สุขใจ เมื่อมั่งมีมิตรมากมายหมายมองมา เมื่อไม่มีมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมรณา แม้นหมูหมาไม่มามอง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ก็ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีหมู่เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ญิงตังหลายเนาะ ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน แลงมาบ่าย 3 ก็มาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันนี้เป๋นวันจันทร์ก็เถิงภาระหน้าตี้ของตุ๊ลุง เก้ากระผมอาตมาภาพ ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ก็มาเถิงคิวเข้ารายก๋านวันจันทร์เนาะ มาพบปะกับป้อออกแม่ออกศรัทธา วันนี้จะว่าไปแล้วก็สวัสดีปี๋ใหม่ก็ได้เนาะ ปี๋ใหม่เมืองเฮานี่กะ สวัสดีปี๋ใหม่เนาะ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันตี้ 13 นี่ 13 เมษา 2569 พร่ำว่าเป๋นวันจันทร์ วันจักขานลองตวยนี่นะ ศรัทธา สังขารเฮาก็ล่วงโรยไปแถมปี๋นึ่ง ปี๋ใหม่บ่าเดี่ยวนี้มันฮู้สึกว่ามันฮ้อนลำไปเน่อ ศรัทธา สมัยแต่ก่อนเปิ้นบ่ฮ้อนแหบฮ้อนแฮงอย่างอี้ลำเลือเนาะ บ่าเดี่ยวนี้มันฮ้อน ฮ้อนไหม้ เปิ้นว่าเนาะ ต๋ามน้ำต๋าหนตางก็คนก็ไปแอ่วอยู่กั๋นอยู่พ่อง เพราะว่าคนมารุ่นหลังนี่มันก็แอ่วพ่อง แต่ก็ขึ้นไปปู๊น บนดอยอินทนนท์บ่ แต่บนดอยปู๊นก้าน้ำตกแม่กลางก้านี่ก็จะมีคนนัก ว่าเย็นเนาะ เปิ้นไปอาบน้ำกั๋น แต่บางคนน่ะก็บ่ไปไหนอะนะ อยู่กับบ้านกับจองกับหอกับเฮือนน่ะดีละเนาะ ศรัทธา บ่าเดี่ยวก็รถนักรถหลายกั๋นไปก็ เปิ้นก็เกิดด่านกั๋น น้ำต๋าหนตาง 7 วันอันตรายเอกอะ ควบคุมดูแลของก๋านขับรถขับลาไปนะ อ้าว ก่อนอื่นนะก็มาเอิ้นเอ่ยกับสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋น ตึงมื้อตึงวันนะ เปิ้นบ่ขายปุ๋ยขายยา ถวายเวลาหื้อกับครูบาอาจารย์พระคุณเจ้า เปิ้นได้มาออกรายก๋านนำเอาธรรมะมานำเสนอศรัทธาอยู่บ้านอยู่จองคนเฒ่าคนแก่ ได้ฟังกั๋นตังหอตังเฮือนไปเนาะ ศรัทธาญาติโยม คันมีเปิ้นก็บ่ได้ยินเนาะนะ ก็ฟังอาศัยวิทยุของเปิ้นเนี่ยนะ เชื่อมโยงกั๋นไปต๋ามระบบอินเทอร์เน็ตไป ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนเน่อ วัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ นี่ก็สายใต้โซนใต้ก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 88.50 เน่อ นะ เมกะเฮิรตซ์ ในปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นครอบคลุมกั๋นหมดอะเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็ฟังตังองค์ขลุงในเมืองนะ ฟังครอบคลุมกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจารย์ท่านพระมหานพดล สุวรรณเมธี ท่านพระมหาสมชาติ ชาตปัญโญเนาะ สายตังลำปางก็ฟังกั๋นนักกั๋นหลายอยู่นะ ศรัทธาญาติโยมตังหลาย แล้วก็ขอบคุณตี้เปิ้นฟังตางระบบออนไลน์ อินเทอร์เน็ตเนาะ ฟังกั๋นได้ทั่วประเทศ ทั่วโลกนะ ก็วันนี้ก็เป๋นวันตี้ 13 เมษายน 13 นี่เป๋นวันจักขานล่อง โต้เมื่อค่ำยามคืน ถ้าเมื่อแลงมาก็ว่าได้ยินเสียงทบพ่องนะ ปะปาย เมื่อเจ๊านี่แหมก็ได้ยินอยู่ แต่ก็จะบ่หนักเหมือนแต่ก่อนออนมาเนาะ แต่ก่อนนี่จะมีหลายเนาะ ศรัทธาญาติโยม มีนักมีหลาย แต่ก่อนนี่เปิ้นจิ่มทบสะโปกกั๋นเอียกะ เป๋นก๋านไล่ปู่สังขาร ยาสังขารไปอี้นะ อ้าว เมื่อมาปบมาปะกั๋นแล้วก็จะน้อมนำเสนอกำปอนบ่าเก่าเน่อ กำปอนบ่าเก่าตี้ได้ฮับมาจากป้อน้อยบุญเป็ง ป้อบุญเป็ง ไชยลังกาอี้โล เปิ้นก็ว่าอี้นะ กำปั๋นปอนปี๋ใหม่เมือง ป้อครูเก่าคือป้อน้อยตัน ปัญญาฟู นี่ เปิ้นล่วงลับไปแล้วอี้โล ป้อหลวงต๋าอุตตมะแก้ว ตุมะแก้วนะ ตุมะแก้ว บ้านต้าจ๊าง เอาสืบต่อแล้วก็มอบหื้อป้อบุญเป็ง ป้อบุญเป็ง ไชยลังกานี่ เปิ้นเอามาปิมพ์ถวาย ครูบาอาจ๋ารย์น่ะ สืบต่อกั๋นเปื้อว่าจะหื้อคนรุ่นหลัง จะได้สืบต่อกั๋นไปเน่อ อี้โล เปิ้นพิมพ์ถวายนะ ในเมินละนะ ป้อน้อย ป้อบุญเป็ง ไชยลังกาเนี่ย ขี่รถเคิงไอ้นี่ รถเคิงเปิ้นก็เก่านะ ขึ้นมาพะดอยน้อยบ่านี่ เอาไม้กี่มาหื้อ เอามาจิ เผาไฟพระเจ้าโดยโล ประมาณสมัยนั้นนะ เมินละหลายปี๋แล้วกะ ตุ๊ลุงก็เก็บไว้อย่างดีเน่อ เปิ้นปิมพ์มาหื้อนี่นะ เปิ้นว่าเป๋นปอนปี๋ใหม่เน่อ ตุ๊ อี้นะ เป๋นปอนปี๋ใหม่เน่อ อี้นะ เปิ้นอู้ลาว อู้เมืองไอ้นี่ เปิ้นอยู่ตางปู๊นกะหาเนาะ แพะใต้กะหา เปิ้นคุ้นตางเฮานะ ตังสามหลังนี่นะ ลองฟังปอนไปบ่เน่อ เอวังโหตุ เกิดมาเป๋นคนจุ่งจ้วยกั๋นบุกเบิก ขึ้นเติกแล้วก็สันดอนเนี่ย ขึ้นเติกสันดอน สันนี่มันเป๋นสันโด ขึ้นเติกสันดอนนี่นะ แล้วก็จะไปนอนปางเป่า นี่ เปิ้นก็สอนไปในตั๋วน่ะ จะไปนอนปางเป่า จะไปกิ๋นเหล้าแล้วก็หลิ้นก๋านพนัน แอบเข้าไปน่ะเด้อ จะไปกิ๋นเหล้าและหลิ้นก๋านพนัน จะไปหลับฝันเอา ไปหลับฝันเอา เอาหาเอา สองโตสามโต โดยตังลัดกะ เอามาเป๋นโจคลาภ นี่ จักมาตุ๊กข์ยากเมื่อแก่เน่อลูกหลาน จักมาตุ๊กข์ยากเมื่อแก่ไปลูนเนี่ย คนเฮาจะลำบากก็เพราะลางบุญ คนเฮาจะยากจะจ๋นก็เพราะบุญลาง เนี่ย เปิ้นว่าไว้นะ ต๋ามหนังสือเปิ้นน่ะ หนังสือปอนเปิ้นเนาะ ปอนปี๋ใหม่เน่อ จะไปหวังร่ำรวยกับของหมุน บ่ดีลงทุนไปก๊าพระก๊าเจ้าเนาะ บ่ดีไปลงทุนก๊าพระเจ้า แล้วก็บ่ดีกิ๋นเหล้า บ่ดีกิ๋นเหล้าแล้วก็อู้เรื่องก๋านเมือง แต๊กะเนาะ มันจั่งผิดกั๋นแต๊กะ มันจั่งมีเรื่องกั๋นไปยาว เนี่ย ตังหลายเนาะ แล้วจุ่งจักมีเตี้ยงแต๊ดีหลี แล้วก็สัพพีติโย อันนี้ของป้อน้อยบุญเป็ง ไชยลังกา ตี้จริงนี่เปิ้นก็มียาวแล้วนี่แถมหน่อยนึ่งนะ มันหายไปในผาง ก็เอามาเล่าสู่จู๊กั๋น ก็เป๋นกำดีเหมือนกั๋นนะ ศรัทธา เปิ้นว่าไปลุ่มหลงมัวเมาลำปายอย่างเอี้ยกะ เอามาเล่าสู่จู๊กั๋นฟังเนาะ อ้าว ตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งก่อน กำบ่าเก่ามากั๋นเนี่ย กำบ่าเก่าเล่าไว้เป๋นเจื้อใด เล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยม อันนี้ก็เกยมาเล่าแล้วนี่เนาะ เป๋นของอาจารย์นิพนธ์เน่อ คนโคราช บวชอยู่ตี้วัดพระธาตุดอยสะเก็ด เป๋นบัณฑิตแล้วเนาะ เปิ้นจบปริญญาละ เปิ้นบอกว่ามงคลชีวิตเนาะ มงคลชีวิตเฮานี่นะ เปิ้นก็ว่าอันนี้นี่เป๋นกั๋นเฮาทำต๋ามอันนี้นะ รวยแน่นอน เปิ้นว่าอย่านะ อย่า เปิ้นก็อย่าก็คือห้าม เปิ้นว่าอย่าไปนอนตื่นสายนะ ไปลุกหล้านี่นะ อย่าอายทำกิ๋น นี่ ทำกิ๋นนี่เฮาจะไปอายอาชีพเฮาเน่อ กิ๋นปอกิ๋นแม่เฮาทำมาหากิ๋นอย่างนั้น บกไฮ่ใส่สวนใส่นา ก็เป๋นอาชีพตี้ว่ากระดูกสันหลังของชาตินะ บ่าเดี่ยวนี้ไฮ่นาป่าตาง ตางบ้านเฮาเมืองเฮานี่ แม่เอาศรัทธาเปิ้นถุมตี้ถุมหนไปแป๋งเฮือนแป๋ง ปลูกสวนก็มี เอี้ย นะ แต่ก่อนนี่ ปะโธ่ น้ำเข้าใหม่ๆ เนาะ ปะโธ่ หญ้าก็ออกมาเนี่ย เอาควายเข้าป่อย เปิ้นไถนากั๋นเนี่ย โธ่ เฮาอยู่อันไฮ่เหล่า ได้ยินเปิ้นไล่ควายอยู่ หุย หุยนะ อย่าไปนอนตื่นสาย อย่าไปอายทำกิ๋น อย่าไปหมิ่นเงินน้อย เงินเฮามีหน้อยนี่ก็เก็บออมไว้ เก็บออมเงินไว้นะ มันมีหน้อยก็ก่อยเซาะหามาตั๋วน้อยมาเปาะ มันอย่างว่านะกะตุ๊ อยู่เฮือ ก็มันจักหนามถึงหลังอ่ะ แล้วมาฮอมอันนั้นไว้แล้ว ก๋านอย่ามาเดี๋ยวนี้ อันเก่ามันมีแล้วนี่ ก็นักเก้เหมือนกั๋นเนาะ มันกิ๋นมาถึงวันเนี่ย เอาไหนมากิ๋นเนี่ย มันมีวันออมนี่ แล้วก็เปิ้นยังมีก็นะ ปะโธ่ มาเป๋เปิ้นได้อย่างใด หากเปิ้นเลิกไปแล้ว มันตึกหั้นน่ะเนาะ อย่างป้อนานเขาบอกนะ เปิ้นหากเปิ้นเลิกไปแล้ว คือว่าเปิ้น ครอบครัวเปิ้นตั้งมั่นแล้วเนาะ เปิ้นว่าหากเปิ้นเลิกไปแล้ว อย่าหมิ่นเงินน้อย อย่าคอยวาสนา นี่ วาสนาของเฮานี่มายืมถูกหวยรวยแชร์กับเปิ้นแฮะ เนี่ย นี่หวังลำลุ่มๆ แหล่งๆ แถมแล้วเนี่ย สองตั๋วบุญหลัง อย่าเสวนากับคนชั่ว เนี่ย คนพาลนี่ก็จะไปคบเนอะ เนาะ อย่ามั่วอบายมุข อบายมุขนี่มันมีหลายอย่างดู นะ เข้ากั๋นบ่อนกั๋นพนันนี่เปิ้นเรียกว่าอบายมุขทั้งนั้นน่ะ เนี่ย อย่าชิงสุกก่อนห่าม เนี่ย อย่าพร่ำก่อนทำ อย่าลำก่อนเพลง เนี่ย เพลงก็ยังบ่ได้ลำเลยเนาะ ก่อนนะตุ๊ลุงอู่มกำ เปิ้นก่อนนะตุ๊ลุงก็มีเครื่องเสียงไงกะ ตี้ปอเจ้าเขาเปิ้นจะฟ้อนผีหมดนะกะ ก่อนนี่สมัยเทปอยู่โด มาก่อเทปไว้กะ มันได้สักกึ่งสักกลาง ลองเปิดหัวหน่อยนะ ก็กำลังเปิดนะ เสียงสีสะหลอด เสียงอ่องแองอ่องแอง มันได้ติ่นจะตบ อัน ตึบอินบะบะบะ ก็อย่ามามอแล้วเลยเนาะ กะเดียวกั๋นนะเนาะ ก็จะก่อเทปอยู่ ปอเจ้าปอโตเจ้าปอลาบลำ เอาละนี่ ตึบตีนบะบะบะแต่ลำแล้ว โอ้ ก็อย่ามามอเลยเนาะ ไอ้เปิดอะโต เปิดอะ เปิดอะ กะเดียวกั๋นนะ ก็ก่อเทปกั๋นนะ สมัยม้วนเทปลูก โอ้ อย่าลำก่อนเพลง อย่าข่มเหงผู้น้อย นี่ ไปข่มเหงเปิ้นผู้น้อย อย่าคอยแต่ประจบ อย่าคบแต่เศรษฐี นี่ อย่าดีแต่ตัว อย่าชั่วตามคนอื่น นี่ อย่าฝ่าฝืนกฎระเบียบ อย่าเอาเปรียบสังคม อย่าชื่นชมคนผิดเนาะ มันอธิบายเนาะ ว่ามันแล้วไป อย่าคิดเอาแต่ได้ อย่าใส่ร้ายคนดี เนี่ย อย่ากล่าววจีมุสา เนี่ย อย่ากล่าววจีมุสา อย่านินทาพระพุทธเจ้า เนี่ย อย่าขาดเขาเมื่อมีทุกข์ อย่าสุขจนลืมตัว อย่าเกรงกลัวงานหนัก นี่ งานหนักไม่เคยฆ่าใคร อย่าพิทักษ์คนพาล พาลชน อย่าลืมตนเมื่อมั่งมี แน่ อี้ดู ศรัทธา จบ อย่าลืมตนเมื่อมั่งมี เมื่อเฮามั่งมีสีสุข เราจะไปลืมตน ไปลืมตนลืมโตเน่อ ศรัทธาญาติโยม จบลงไป อันนี้ก็เป๋นกำบ่าเก่าเล่าไว้เนาะ ตอนนี้ไปตุ๊ลุงก็จะเอาอันนี้มาว่าหื้อกำก่อนเนาะ ศรัทธา มันเป๋นคติคำคมเหมือนกั๋นเน่อ อันนี้นะ คติคำคมจะใด มันเป๋นกำตี้ว่า เปิ้นเรียกว่า อัน เฮา ตี้เฮาใจ๊จีวิตมาแบบง่ายๆ แล้วก็เป๋นสุขนะ สมัยแต่ก่อนกับเดี๋ยวมันเหมือนกั๋นเนาะ เนี่ย ลองฟังก่อนเน่อ ศรัทธา นะ ในหลักก๋านตี้เฮาใจ๊จีวิตแบบง่ายๆ แต่ก็สุขใจ๋นี่ มันเป๋นจาใด มีเก้าข้อกั๋นเน่อ ศรัทธาญาติโยม ข้อตี้หนึ่งเปิ้นบอกว่า จงมีจีวิตอยู่โดยจิตแห่งความฮัก นี่ ฮักโดยบ่หวังผลตอบแทน แล้วเฮาก็จะบ่ต้องพบกับกำว่า ความผิดหวัง ความแค้น ความเสียใจ อย่างตี้ผ่านมาเนี่ย เฮาบ่ต้องหวังผลเน่อลุงเน่อ เฮาทำดีหื้อมันแล้วจัดหลาย มาเยี่ยมฮู้บุญฮู้คุณเฮาหา อี้นะ อันนี้หมายความว่าทำบุญเพื่อหวังผล ทำดีเพื่อหวังผลน่ะเนาะ ก็ข้อตี้หนึ่งผ่านไปโล มีเก้าข้อ ข้อตี้สอง จงมีจีวิตอยู่ด้วยการให้อภัย นี่ ก๋านหื้ออภัย แล้วเฮาก็จะปบว่า เฮามีจิตใจ๋ตี้แจ่มใสตลอดเวลา บ่ปวดร้าวกับอดีตใดๆ เนาะ ก๋านถ้าหากว่าเฮามีความอภัย อภัยนี่แปลว่ายกโต้ษหื้อหมด ยกหนี้หื้อเลย อ่ะ เนาะ คนตี้เฮาหื้ออภัยนะ เปิ้นจะใจ๋ดีนะ เปิ้นอภัยยกโต้ษหื้อเฮาแล้ว ก็จะใจ๋ดี เหมือนกับเปิ้นยกหนี้หื้อเฮา เฮาเป๋นหนี้เปิ้น 1,000 กา 500 กา บ่เอาแล้วเบ้ย อี้นะ โอ้ เฮาก็ใจ๋ดีนะ อภัย ถ้าว่าใผมีจิตใจ๋ตี้อภัย อภัยยกโต้ษนี่หื้อเปิ้นนี่นะ โธ่ คนหั้นนี่ บ่มีก๋านตี้ว่าปวดร้าว นี่ จะมีจิตใจ๋แจ่มใสตลอดเวลาเน่อ ข้อตี้สองนี่นะลุงเอ้ย ต่อไปข้อตี้สาม จงมีจีวิตอยู่โดยก๋านฮู้จักตนเอง มากกว่าฮู้จักผู้อื่น แล้วเฮาจะปบว่าทุกสิ่งตี้เกิดขึ้นล้วนแต่แก้ไขได้โดยตั๋วของเฮาทั้งสิ้น อันนี้เป๋นข้อตี้สามนะลุงเน่อ ต่อไปละเป๋นข้อตี้สี่ จงมีจีวิตอยู่ด้วยก๋านอยู่อย่างพอเพียง อันนี้สำคัญเน่อลุงเน่อ อยู่อย่างพอเพียง แล้วเฮาจะปบว่าเฮาบ่ต้องเหน็ดเหนื่อยเกินความจ๋ำเป๋น ด้วยความอยาก แล้วก็ความโลภ นี่ เอาปอแล้วนะ เพียงปอ อยู่อย่างพอเพียง คันถ้าว่าเฮาว่า กำว่าเพียงปอ มีเต้าใดก็มีเต้าอั้นนะ อี้นะ บ่ฟุ่มเฟือยก่อนนี่ บ่ทะเยอทะยานอยากต๋ามใจ๋กิเลส หันเปิ้นมั่งมีสีสุข เฮาก็อยากจะมั่งมีสีสุข โลภล้นป๊นประมาณไปอี้นะ อันนี้ก็จะมีแต่ความโลภ เอาอยู่อย่างปอเปียงนะ สโลแกนลุงหนานเปิ้นว่า ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมีอยู่อี้นะ โอ้ จีวิตเฮาก็มีความสุขแล้วเนาะ ต่อไปเป๋นข้อตี้ห้านะลุงเน่อ ข้อตี้ห้า ข้อตี้ห้า จงมีจีวิตอยู่กับความจริง แล้วก็เฮาจะปบปะว่าจิตใจ๋ของเฮาน่ะได้ฮับก๋านปล่อยวาง นี่ อย่างแต๊จริงโดยบ่คาดหวังกับสิ่งใดจ๋นเกินไป นี่ จงมีความจริงใจ๋นะ ข้อตี้หก จงมีจีวิตอยู่ จงมีจีวิตอยู่นะ ศรัทธาญาติโยม จงมีจีวิตอยู่อย่างผู้ตี้ให้นะ ผู้ตี้หื้อเนี่ยนะ มากกว่าก๋านเป๋นผู้ฮับ นะ แล้วเฮาจะปบปะว่ากับความสุขลึกๆ เลิกๆ นี่นะ ตี้เป๋นยาอายุวัฒนะในการ ให้นั่นเองเนี่ย เฮาเป๋นผู้หื้อนะ ศรัทธา กั๋นเฮาหื้อหยังหื้อเปิ้นแล้ว เฮาจิตใจ๋เบิกบานแจ่มจื้น บ่ใจ้ว่าหื้อกาตานกาตังวัดตังวา หื้อคนยากไร้เข็ญใจ๋ ศรัทธา เวลาเปิ้นอดอยากอาหาร กั้นอยากมา โอ้ย ความหิวเป๋นโรคอย่างยิ่ง เฮาหื้อข้าวป๋าอาหารกับคนตี้เปิ้นมีอันจะกิ๋นนี่นะ ก็สร้างความปีติยินดีกับเฮาตวย จิตใจ๋ตี้ผู้ให้นะก็เบิกบาน แช่มชื่นเบิกบานเนาะ ต่อไปเป๋นข้อตี้ 7 นะโยมเน่อ เดี๋ยวจะเล่านิทานอยู่นะ ทำก๋านบ้านไว้ ข้อตี้ 7 เปิ้นก็บอกว่า จงมีชีวิตอยู่อย่างมีศีล สมาธิ ปัญญา อันนี้นี่เป๋นหัวใจ๋ของอุบาสกอุบาสิกา เปิ้นนอนวัดนอนวานี่ ฮักษาศีลกิ๋นตานนี่นะ มีศีล สมาธิ ปัญญา แล้วเฮาจะปบกับคุณค่าของชีวิต ตี้จะมีแต่ความสะอาด สว่าง แล้วก็สงบ อันเนี้ย เปิ้นไปวัดไปวากั๋นนะ ว่าอี้ดู เปิ้นไปฮักษาศีล ไปนอนวัดนอนวา ไปสวดกรรมฐาน นี่ ไปเดินจงกรมผ่องก้า นี่ ไปนอนวัดนอนวานะ ได้ผลนะ ทำจิตใจ๋สงบ อ้าว ต่อไปเหลือแถมสองข้อ ข้อตี้ 8 จงมีชีวิตอยู่กับปัจจุบัน ปัจจุบันนี่แปลว่าหยังโยม ก่อนนะตุ๊ลุงเป๋นน้อย เป๋นนักเรียนก็เหมือน ปัจจุบันนี่มันคือหยัง ก็บ่าเดี่ยวเนี่ยกะ ครูเปิ้นบอกว่านะ ปัจจุบันก็บ่าเดี่ยวเนี่ย เดี่ยวอย่างใดอะ มันยังหยิกขาบ่เหรอ มันเจ็บบ่ แล้วก็อดีตก็คือประสบการณ์ว่าโยม อนาคตะคืออนาคตนี่ยังมาบ่ถึงเตอนะ อนาคตเฮายังมาบ่ถึงเตอ ก็จะ อนาคตนี่ยังมาบ่ถึงเตอ ฉะนั้นทำวันนี้หื้อดีตี้สุด แล้วเฮาจะปะว่าชีวิตจะดีขึ้น แล้วก็มีความสุขมากขึ้นกว่าตี้ผ่านมาอย่างเห็นได้ชัด นี่นะ เอาปัจจุบันไว้นะโยมเน่อ ต่อไปแล้วก็เป็นข้อที่ 9 นี่ข้อสุดท้ายโยมเน่อ จงมีชีวิตอยู่ด้วยการสะสมความดี แล้วก็บุญกุศลหื้อนักขึ้นอย่างต่อเนื่อง แล้วเฮาจะปบปะว่าชีวิตของเฮาเนี่ยมีโตจ่วยอยู่ตลอดเวลา นี่ อันนี้ก็จบลงไปเนอะศรัทธา เนี่ยเปิ้นว่านะศรัทธา ทำบุญไปติ๊กๆ ทำบุญไปแตวๆ หลวง นะ บุญมันจะมาก้ำมาจูเฮา บุญมันก้ำมาจูเฮา เปิ้นถึงว่าบุญเนี่ย ไผผ่อหันเป็นรูปเป็นนามธรรม เวลาเฮาไปหั้นไปนี่ ไปขับรถขับลาก็ดี ไปจุนใส่หยังก็ดี ไปเผลอก็ดี รถปะบิดปะแหลว แต่เฮาบ่เป็นหยัง ปะโต เฮาจะต้องคือว่าเป็นบุญของเฮากะนี่ นี่ เป็นบุญของเฮาที่มันบ่เอาหัวไปนอกปื้น ที่เฮาบ่ได้แข้งหักขาหันเนี่ย มันจะคือถึงบุญเฮาแล้วนะ มันจะอย่างอันไอ้ไทยที่เอารถไปเผลอได้จุนหลักกิโลเนาะ รถปะแหลวนี่ ปวดลุกแข้งลุกขานี่ มันเป็นหยังวะ ขากูก็ไม่หักเว้ยเนี่ย ก็เดี๋ยวเอาไปมาเนี่ย รอดได้ยังไง สามผ่อคอ โอ้ มีพระดูนี่นะ โธ่ แต่กูไม่มีไอ้ห่านี่กูตายแล้วเว้ย ไอ้สุมาเนี่ย อันนี้มันกำแล้วเลย อันนี้เป็นอันคำเปรียบเปยเหมือนกันเนี่ยเนาะ มีกำแถมกำหนึ่งนี่ อันนี้เป็นอันของไผเนี่ย ของไผพูด โอ้ มีหลายเด้อ มี อันนี้เรื่องอาหารการกินเนี่ยกันเนี่ย ก็คือเป็นอย่างนี้นะ บ่อยากหื้ออันนี่นะ ศรัทธา ถ้าเฮาว่าบ่ใค่หื้ออันเ ป่วยในวัยชราเนี่ย หมั่นฝึกดูแลตนเอง 26 ข้อ ก็แต่มันบ่ถึง 26 เน่อ ตุ๊ลุงอ่านบ่นะ แต่ของเปิ้นนี่ถึงกะ แต่เฮาตึกในตึกหั้นเนาะ เปิ้นว่าผู้ตี้บ่อยากป่วยในวัยชราวัยเฒ่า อย่างตุ๊ลุงนี่นะ หมั่นฝึกฝนดูแลตนเอง มีข้อตี้หนึ่ง นอนเต็มอิ่ม อารมณ์เย็น โอ้ นอนนี่เต็มอิ่มแต่มันหลับดีเฮ้ย เตอก็สะดุ้ง ปิ้นเตอ ปิ้นเตอ สะดุ้งหยังตุ๊ ก็มันคุ้นน่ะนะ สะดุ้งเฮาคุ้นตั๋วเก่าจ้ะ อารมณ์เย็นนะ ก็เฮาได้หลับอิ่มนะ โอ้ คันเฮาบ่ได้หลับเนี่ย ปวดโธ่ เตียวนี่วึงวัง วึงวัง ที่จะกุ่นเน่อ ก็แล้วเฮาหลับเต็มอิ่มเนี่ย เปิ้นเรียกว่าหลับลมดี ว่าเปิ้นว่านะ หลับลมดีขนาด แต่คืนหลับดี ปวดโธ่ หลับดีเนี่ย บ่ฝันหยังสักอย่างนี่นะ อันนี้ก็อารมณ์เย็นโดยนะ เฮาหลับอิ่มนะ ข้อตี้สอง เคลื่อนไหวจ้าๆ นะ ลองเน่อ เฮาเฒ่าแล้วนะ คิดเชิงบวก นี่ คือเชิงบวกเนอะ ไปอารมณ์นะ ข้อตี้สาม ลดปริมาณอาหารลง โอ้ จะไปกิ๋นข้าวหลาย ลดลงพอนะ ลองเน่อ ไปกิ๋นข้าวหลายวะ ลดปริมาณอาหารลงหื้อผ่อง นี่ ข้อตี้สี่ กิ๋นแบบผสมโซดา ว่าใจ๋สุมาเถอะ กิ๋นแบบผสมมากขึ้น ให้ผสมอย่างเนี้ย ซำพ่องก็กิ๋นน้ำพริกก็เซาะหาผักเนาะ กิ๋นลาบก็เซาะหาผักอยู่ กิ๋นแบบผสมนะ ข้อตี้ห้า กิ๋นอาหารฮ้อน เน้นในผัก แต่กะเนาะ เน้นผักเน่อ เฮามาผ่อคนอายุยืนนะ เปิ้นอยู่ปู้นน่ะ เถิมดอย บ่อยู่แปดอยปู้นนะ ปี้น้องชนเผ่าเนี่ย อายุ 100 ปลายปี 100 ปีปลายเนี่ยลุงเน่อ ไปถามเปิ้นลอ เปิ้นหื้อความสัมภาษณ์ว่า บ่กิ๋นหยังอะ กิ๋นผักไม้ไส้เครือเนี่ย เปิ้นกิ๋นผักนะ กิ๋นยาเป๋นหลัก กิ๋นผักเป๋นวิตามิน อ้าว เน้นในผัก และต่อไปข้อตี้หก ดื่มน้ำหื้อมากขึ้น น้ำนี่จะเป๋นละ ลุงม่ามเจ้าก็ดื่มน้ำเลย มันชำระล้างของเสียนะ เฮาถ่าย เฮาปัสสาวะออกมาเองกะ ข้อตี้เจ็ด กิ๋นเกลือน้อยลง เกลือนี่มันของเค็มนะ ลง มันจิ้มยะ จะไปกิ๋นเกลือหนัก เกลือก็เอาใส่เม่ง ก็มองปอไหปอดีนะลุงเน่อ เอาใส่เม่งนะ เกลือกิ๋นกับเม่งแล้ว มีเกลือนะ มันยังมาจับกั๋นได้ เปิ้นยังจางเลิกฮะ แต่ยามเฮากิ๋นข้าว กิ๋นข้าวเนาะ สมมุติว่ากิ๋นข้าวกับมันตำเต้าอะนะ ยำเต้านี่นะ ก็มีผักแว่นกับนะ โอ้โห มัน อู้ ก็เรื่องกิ๋นได้ ตำเต้าอะเนี่ย ก็ตำน้ำพริกปลาก็เอาผักหมอยลวกกับอะเนี่ย แม่พี่เจ้าเนี่ย โอ้ น้ำลายปุ กิ๋นเกลือน้อยลงนะลุงเน่อ แปด อาหารเย็นกิ๋นก่อนค่ำ นี่ อาหารเย็นกิ๋นก่อนค่ำ หม้ออีกก็กิ๋นเหมือนกั๋นลุงเน่อ ข้าขยะก็กิ๋นเด้อ คนเฒ่าเฮานะ ขอมันตุ้นต๊องไว้หั่นน่ะ กิ๋นข้าวก่อนกิ๋นยา ข้อตี้เก้า ออกกำลังแบบเบาๆ นี่ จะไปโหมหนักเน่อ ออกกำลังนี่นะ เฮาจะปั่นจักรยานอากาศก็ได้ นอนหงายปั่น ก้ารถถีบปั่น ออกกำลังแบบเบาๆ ข้อตี้ 10 นี่ ผ่อนคลาย ลืมทุกข์ ลืมโศก เนี่ย ผ่อนคลายเน่อ ผ่อนคลาย ลืมตุ๊กข์ ลืมโศก ก็เฮาก็ฟังเพลงบันเทิง ผ่อนคลาย ฟังน้ำฟังธรรมแม่ลุงเน่อ ผ่อนคลายนะ อาจจะไปผ่อโทรทัศน์เรื่องหยังต่างๆ นะ มันเครียดนะลุงเน่อ เอาไปผ่อข่าวน้ำท่วมก็เป๋นดีอินดูบ่เนี่ย การเมืองก็เจ็บหัว อย่าเอา ฟังน้ำฟังธรรมเนี่ยลุงเอ้ย เอาฟังอย่างอื่นมันเครียดนี่นะ เปิ้นตึงหื้อเครียดดูคนเฒ่าเฮานี่นะ ฟังเทศน์ฟังธรรมไป 11 เน่อ แต่งตั๋วดีขึ้น หมั่นดูแลตนเอง นี่ ก็หมั่นดูแลตั๋วเก่าเฮาซะทา คนเฒ่าเฮาเนี่ยจ้วยเหลือตั๋วเก่าได้ หมั่นชำระร่างกาย อาบน้ำอาบหนอง กิ๋นหยังก็บ่ต้องว่าเนี่ย หื้อจ้วยเหลือตั๋วเอง หมั่นดูแลตั๋วเอง สิ่งตี้กิ๋นได้ก็กิ๋น ตี้มันกิ๋นบ่ได้ก็บ่กิ๋น ยำเขือผอยเนี่ยมันแข็งยะ เขี้ยวเฮามันจะมี อ้าว ข้อตี้ 12 อันนี้สำคัญนะ ยิ้ม ยิ้มแบบจริงใจให้ตนเอง ให้สดใสนะ ยิ้มหื้อตั๋วเก่าอะ เอ๊ะ แล้วเฮาจะหัน เฮายิ้มใส่ตั๋วเก่าอะ ก็หันก็ดู เฮาแยงแหวนน่ะเนาะ ยิ้มจริงใจให้ตนเอง ให้สดใส เนี่ย ข้อตี้ 13 ปอใจตนเอง บ่คิดเรื่องเก่าเนี่ย เรื่องเก่าความหลังจะมันผ่านไปแล้ว แก้ไขตึงบ่ได้ จะมันเป๋น เรียกว่าเป๋นประสบการณ์ อันนี้ข้อตี้ 14 ลืมอายุอดีตปล่อยวางหื้อได้ ลืมอายุนะ ลงเด้อ ข้อตี้ 15 หาเปิ้นสนุกกับลูกหลาน หลิ้นกับลูกกับหลานนี่ก็ผ่อลูกผ่อหลาน ศรัทธาเนาะ หื้อกำลังใจ๋เขา เขาตุ๊กข์บ่อย โอ้ย สมัยปอเขาก่อนเนี่ย โลนี่ก่อนเด้อ ขุดเหมืองแตนน่ะ ไอ้น่ะ ไปเอาไม้ตั๋วไปดอยบนน่ะ โอ้ หื้อกำลังใจ๋เขา สูเขาตุ๊กข์บ่อย เกิ่งอีปอเลยเด้อ ละอ่อนบ่าเดี่ยวนี้มันจะสอบตุ๊กข์หรอ แต่ก่อนนี่ ตั๋วเปิ้นตักกับน้ำบ่อ ก๊อกนี่มันจะมีหรอ เดี๋ยวนี้เขาเปิดก๊อก หายน้ำก้ามหยังก็ใส่ตู้เย็นหมด น้ำขึ้นพระบุญจานบุญนี่ มันสะดวกสบายเนาะ ข้อตี้ 16 นะลงเนอะ มีความโรแมนติกเล็กน้อย ข้อตี้ 17 งานอดิเรก งานอดิเรกเพิ่มเติมทำเบาๆ นี่ โห หนักไปติ๊กๆ นะลงเนอะ แต่ครึ่งชั่วโมงแล้วเนี่ย ข้อตี้ 18 จื่อเสียงและโชคลาภเบาๆ หน่อยเนอะลงเนอะ อันนั้นก็ย่างให้พอเนอะ ผ่อนคลายไปพอเนอะ หยอไปพอเนอะลงเนอะ หยังโต ก็อันนั้นนะกา วันตี้ 1 วันตี้ 16 นี่ เบาๆ พอง เอาไปต้อมไปฮอมเขานั่นเนาะ กำหังกำมีเขากะ เนอะ เบาๆ ให้พอง โอ้ เจาะมือฟังอยู่ ใช่ไหมเนอะ ข้อตี้ 18 เที่ยว เที่ยวนี่แปลว่าแอ่วนะลงเนอะ เที่ยวนี่นะ แปลว่าแอ่วสักเล็กน้อยแบบเบาๆ เนี่ย แอ่วบ้านลูกบ้านหลานน่ะลง ก่อนนั้นในตุ๊ลุงปิ๊นอ่าน้อยปิ๊นละอ่อนนี่นะ ยามหนาวเนาะ คนเฒ่าไม่หันคนเนาะ ในแอ่วนี่พบบ้านเนาะ แอ่วอู่หันน้อย อู่นี่เปิ้นหึงไฟกันเนี่ย ยามหนาวนะ เอ๊ะ อันนี้ก็มนุษยสัมพันธ์ดีทั้งหมดนะ บึดก็ไปบ้านเหนือ บึดก็ไปบ้านใต้ หมาเห่าบ้านเนาะ ก่อนนี้เปิ้นมีไฟฟ้าเนาะ เวลายามหนาวก็หนาวแต๊ๆ เนี่ย เมื่อก่อนนะ โธ่ หนาวก็มี หนาวก็มึนตวย ยามฝนก็ฝนตก ยามฮ้อนก็ฮ้อน เอ๊ะกะ ใช่ไหม แต่มาคนสมัยเมื่อก่อนเปิ้นแอ่วแหวงหากัน ปกหอยอเฮินก็ขอแฮงกันเนี่ยนะ ขอแฮงกันเนี่ย เปิ้นเอาปกเฮิน เมื่อก่อนเปิ้นจะจ้างดอก ปกหอยอเฮิน ตุ๊ลุงยังได้เขียนแยนโหเสาอยู่เนี่ย แยนโหเสาก็คือว่า เปิ้นจะปกเฮินก่อนนั้นมันเป็นเฮินไม้อะเนาะ เฮินไม้เสาเนี่ยเนาะ เอาอันนี้ คนเฒ่าเจ้าของเฮินเนี่ย เอากระดาษถุงปูนน่ะดู กระดาษถุงปูนนะ โต๊ะ โต๊ะ หยัง ขอเขียนแยนโหเสาอะเนาะ พอจะปกเฮินวันนั้นวันนี้ก็เขียนนี่ มันก็มาฉีกแถมเนี่ย มาปิ้นแผ่น ปิ้นแผ่น ปิ้นแผ่นนี่นะ แล้วก็เขียนตามตี้อักขระพยัญชนะตัวเมืองตี้เปิ้นบ่มีแบบปะเนาะ อันนี้เสาขวัญ อันนี้เสานาง เสาหยังนะ เสาแหล่งหมาไง การเขียนแล้วอีละบ่ เปิ้นจะปกเฮินนี่ ศาลาก็เจ้าบ้านก็เปิ้นพร้อมเนาะ เปิ้นนั่งแวดซ่อง ไปนิมนต์ตุ๊เจ้ามาก่อนนะ นิมนต์พระเณรเข้ามาก่อน มาสวดโกมเสาว่าเปิ้นว่านะ มาสวดมนต์โกมเสา แล้วก็อัน เปิ้นก็เอาผ้าเอามุย หยังเอาโลมก็ฮะ กันสวดแล้วก็เอาน้ำพระพายเสาก็ แล้วก็เดี๋ยวลุงหนานก็ยื่นมุย เอาโต๊ะนะ ไปโจด จะโจดเหล็กให้หน่อยหนึ่ง ปิ้นมาแหกหมาน เดี๋ยวเปิ้นก็จะเอาอันแยนโหเสาน่ะ เหน็บๆ น่ะ บนปลายเสาอะกะ เนี่ย อันเนี้ยภูมิปัญญาของคนเก่านะ อย่างตี้เปิ้นเล่ากั๋นนะกะ ไฟไหม้เฮือนน่ะ เหลือก็เสาตุ้นเดียวนะ เอ๊ะ มันยังไหม้ ปิ้นว่ามีแยนโหเสาไหมวะ มันไฟไหม้วะ ดู เหีย ถึงไหนละ ต่อไป ข้อตี้ 20 กั๋นเนาะ ข้อตี้ 20 นี่เปิ้นบอกว่า อัน ดูแลจมูก หู ตา ปาก และเท้า นี่ ผ่อนะโลเด้อ ผ่อหูดังเฮา หูเฮา ตาเฮา ปากเฮา แล้วก็เท้าเฮา ผ่อก็ให้ดูแล นี่ ข้อตี้ 22 แถมหน่อยเดียวลงนะ เอามันแล้วเนาะ เก๋ไก๋ในวัยชรา ลืมเริงเก่าๆ เก๋ไก๋ในวัยชราเนี่ยลงเนอะ ลืมเริงเก่าๆ คนเฒ่าเฮาเก่านี่มันยังอู้ความหลัง ชมของเก่า เล่าความหลังน่ะเนาะ ข้อตี้ 23 ดูแลนะ หมั่นดูแลตัวเอง กินอาหารเสริม นี่ อาหารเสริมเนี่ยมันสัง ปินยุกปินยา อาหารเสริมต่างๆ อีกอะเนาะ ข้อตี้ 24 สมุนไพรดีกว่าแผนปัจจุบัน นี่ สมุนไพร ความจริงนี่นะ ปินตุ่นไม้ตุ่นตอก ผักไม้ไส้เครือต่างๆ นี่ เปิ้นว่ามันปินยุกปินยาหมดนะ ปินยุกปินยาหมดอะ เฮาบ่ฮู้มันเด้อ ความจริงเปิ้นปินยุกปินยาหมดอะ ยาอันในร่างกายของเฮานะ มันเป็นสมุนไพร ข้อตี้ 25 รองข้อสุดท้าย นี่ อย่าไปกึ๊ดปึงปาไผนะ ในวัยชรานะ ช่วยเหลือตัวเองหื้อมากขึ้น ดู แต่กะลุงเอ้ย เฮาก็อินดูเปิ้นตี้เปิ้นช่วยเหลือตัวเก่าบ่ได้ ก็ลูกหลานก็จะได้ช่วยเนอะ ช่วยปฏิบัติ ป้อแม่เฮาตี้เปิ้นบ่สบาย ลุกยากนั่งยากก็คอยผ่อคอยดูแล อาบน้ำป้อนข้าวนะ เปิ้นว่านะ เป่าปะโลม หื้อยุกหื้อยา จัดยาหื้อเปิ้นกินเนี่ยกะ ข้อสุดท้าย ข้อตี้ 26 ใจ๊ชีวิตหื้อสนุก ความสุขกับการได้ทำงานโดยตนเอง โดยตัวเอง แล้วก็มั่นใจในงานที่ทำ นี่ งานสุจริตที่ทำนะ นี่ก็เป็นคติธรรม นำมาหื้อศรัทธาได้ฟังกัน 26 ข้อด้วยกันนะศรัทธา แล้วก็เอามาฝากฟังไว้นะ ยังมีเขาอยู่นะศรัทธา อันนี้มันได้เรียบด้วยกันเนี่ย นี่ก็เน็ตเหมือนกันเนอะ ฟังไปเถอะลุงเฮ้ย ฟังไปเถอะ เวลาตุ๊ลุงตึงหลายอยู่ 25 ข้อควรปฏิบัติสำหรับผู้สูงอายุแท้หมอนะ ผู้สูงอายุเฮานี่นะ เปิ้นว่ามี 25 ข้อว่า ข้อตี้ 1 อย่าอาศัยอยู่กับลูกๆ แล้วก็อย่าเข้าไปยุ่งเกี่ยวกับชีวิตของพวกเขา นี่ เขาก็เซาะเบี้ยหาเงิน เฮาก็ถ้ากินเอาละเนาะ ลุงเนาะ ข้อตี้ 2 จะไปแทรกแซงการศึกษาเล่าเรียนของหลานๆ นี่ จะไปแทรกแซงเปิ้นเด้อ ลูกหลานเขาเฮียน ปล่อยเขาเฮียนไป 3 ฮักหรืออย่างน้อย ก็อดทนกับลูกเขย แล้วก็ลูกสะใภ้ มันเป็นการเลือกของลูกคุณเอง เนาะ ข้อตี้ 4 ลง อย่าเข้าข้างหรือหื้อความคิดหันเกี่ยวกับการแต่งงานของพวกเขา เขาฮักกันแปงกันก็ปล่อยเขาเต๊อะ อี้น่ะเนาะ ข้อตี้ 5 อย่าทำตั๋วเป๋นคนแก่ตี้ชอบบ่น จะไปเป๋นปุยเหล่งนะลุงเด้อ ไปเป๋นปุยเหล่ง ข้อตี้ 6 เอาให้หกข้อก่อนเนาะ อย่าทำตั๋วเป๋นคนแก่ตี้ฮู้สึกสงสารตั๋วเอง จะไปซึมเศร้า โศกเศร้าเหงาหมองเด้อลุงเด้อ จะไปโศกเศร้าเหงาหมองแต่ประการใด อันนี้เอาให้ดี ความจริงมีหลายข้อนะ มีหลายข้ออยู่ แต่อันนี้ตุ๊ลุงจะเล่าเรื่องมิตรก่อนเนาะ เรื่องมิตรแก้วสหายคำ อันนี้เป๋นในนิยายธรรมนะ นิทานธรรม มาในชาดกอยู่เหมือนกันนะ ลองฟังผ่อเนอะ แก้ง่อมแก้เหงากั๋นไปศรัทธา เรื่องมิตรนะ มิตรแก้วสหายคำ สนับสนุนมิตร เหมือนกับได้เล่าแล้วก็ฟังแถมมาเพิ่มเติมปัญญาไปลง เพราะว่ากาลกัณณีชาดกนี่ เปิ้นก็บอกว่าสนับสนุนมิตร ณ เชตวันวิหาร พระพุทธเจ้าของเฮานี่เปิ้นตรัสเรื่องนี้ ชาดกเรื่องนี้ เปื้อจี้หื้อหันว่าเป๋นประโยชน์ของก๋านเกื้อกูลมิตร ความว่า ในอดีตพระตถาคตของเฮานี่เสวยพระชาติเป๋นมหาเศรษฐีเนาะ เปิ้นเป๋นมหาเศรษฐีอยู่ในเมืองปาราณสีนะ ครั้งหนึ่งนะ มีอยู่หั้นวันหนึ่งนะ เปิ้นก็บอกว่ายังมีสหายตี้คบคันมาตั้งแต่เยาว์วัยนะ เกยถูเกยไถเกยหลิ้นน้ำหลิ้นหนอง เป๋นละอ่อนตอนแตนก็ไป โอ้ คบกั๋นไป แอ่วกั๋นไป แล้วก็ห่างเหินกั๋นไป ปรากฏว่าเศรษฐีคนนี้ก็มาหันใส่เปิ้นเก่าอี้นะ เปิ้นมีนามว่ากาลกัณณี กาลกัณณีนี่ก็เป๋นเปิ้นเก่าสมัยเป๋นละอ่อนแล้วนะ คบหาสมาคมกั๋นไป แล้วก็โชคชะตาราศีของเฮานี่มันบ่เหมือนกั๋นเนาะ แข่งบุญแข่งวาสนา มันแข่งบ่ได้ ปรากฏว่ากาลกินีนะ กาลกัณณี ผู้นี้เปิ้นเป๋นคนตุ๊กข์ยากไร้เข็ญใจ๋เหมือนกั๋นเนาะ แต่เปิ้นเขาเปิ้นนี่เป๋นเศรษฐีอะ ก็เปิ้นก็มาขอความช่วยเหลือกับเศรษฐี เศรษฐีก็หื้อก๋านสนับสนุนเนาะ โอ้ เปิ้นเอ๋ย กึ๊ดยามมื้อฮ้อนก่อนเฮาเป๋นละอ่อนแต๊นะ คบหาสมาคมกั๋นก็หันว่าคุณ เปิ้นมาลุกแต่ไก๋มาแต่ตกตุ๊กข์แต่ยากก็บ่เป๋นหยัง เปิ้นยังกึ๊ดตึงเถิงเฮาอยู่ แม้ว่าจะได้รับเสียงคัดค้านจากคนรอบข้าง ไปประมาทมันนะ มาหูจักหัวนอนไปตี๋นมันนะ เอกะ เขามาส่อท่านเศรษฐี ไปไว้ใจ๋เปิ้นนะ คนเฮานี่หันหน้าหันใจ๋นะ เอ้นะ อยู่หั้นวันหนึ่ง แต่เศรษฐีก็บ่ฟังคำทัดทานของคนรอบข้างเนาะ ก็ฮับกาลกัณณีไว้อยู่กับในบ้านหั้นนะ มาอยู่มีหั้นวันหนึ่งเนาะ เศรษฐีนั้นก็จะไปออกไปทำธุระต่างบ้านต่างเมือง ก็คงจะไปหลายมื้อหลายวันอยู่ จะไปหลายมื้อหลายวัน แล้วก็จึงฝากบ้านไว้กับสหายว่า กับอันคนใจ๊คนซอยตังหลายเนี่ย เปิ้นก็อยู่กั๋นหลายเนาะ แต่ว่าท่านเศรษฐีเนี่ยจะไปต่างบ้านต่างเมือง ก็สั่งเหน็บเก็บห้อยคนใจ๊คนซอยเขา แล้วก็ฝากหอฝากเฮือนหื้อกับกาลกิณี กาลกิณีนะ เปิ้นเอ๋ย เฮาจะไปต่างบ้านต่างเมืองหลายวันเน่อ ขอหื้อผ่อคอยดูแลทรัพย์สินสมบัติ ผ่อคอยดูแลคุ้มโฮ่เฮาเฮือนเฮาเน่อนะ ตังเปิ้นมันก็ฮับปากจะดูแลหื้ออย่างดี มีหั้นคืนนึ่งเน่อ กาลกัณณีนี่ เปิ้นก็นั่งเฝ้าบ้านเฝ้าจองหื้อต้านเศรษฐีทั้งวันทั้งคืนนะ ตกดึกมาปะโถ ปรากฏว่ากลุ่มโจร กลุ่มโจรนี่มันมากั๋นหลาย โจรกับขโมยมันเป๋นปี้กับน้อง ปะโถ ยองๆ เข้ามาหาจะมาปล้นกะ ปะโถ ล้อมบ้านล้อมจองมันจะมาปล้นโด แต่กาลกัณณีนะ เปิ้นของเศรษฐีนะ เป่าหอยสังข์อะ เป่าหอยสังข์ ตี๋ก๋องปลุกหื้อทุกคนในบ้านตื่น จ้วยกั๋น จ้วยกั๋นขับไล่ขโมยกับโจรนี่ ได้สำเร็จหมดโด โอ้ กั๋นมีกาลกัณณีนั้นเป๋นอยู่ยามอยู่หั้นก็ไปมีเสียดายกะเนาะ ทำหื้อบ้านของต้านเศรษฐีปลอดภัยจากการปล้นของโจรนี่ เมื่อว่าเศรษฐีปิ๊กมาแล้วเนาะ ไปต่างบ้านต่างเมืองหลายวันกลับมาแล้ว ฮู้ว่านายกาลกัณณีเนี่ย เปิ้นสหายของเปิ้นนี่นะ จ้วยหื้อตนป๊นจากการถูกปล้นจากโจร จึงกล่าวสรรเสริญเนาะ ว่ามิตร เป๋นมิตรตี้ฮู้คุณนะ มีความกตัญญูฮู้คุณ แล้วก็เลยมอบสมบัติ ทรัพย์สมบัติหื้อ กรกณีอย่างมากมาย จากนั้นก็จึงบ่มีไผผู้ใดจะมากล่าวถ้อยคำถากถางอู้ดูถูกเหยียดหยามนายกาลกณีอีกเลย นี่ ในกาลต่อมา นายกาลกณีนั้นก็คือสหายของนายอนาถปิณฑิกเศรษฐี ณ กาลบัดนี้แหละ ส่วนว่าท่านเศรษฐีนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า มิตรย่อมฮู้จักเกื้อกูล นี่ มิตรนะ ศรัทธา มิตรมีเปิ้นเรียกว่ากัลยาณมิตรนะ มิตรนี่นะ เดี๋ยวจะอู้เรื่องมิตรกันนะ มิตรแก้วสายคำเนี่ยมันมีหลายมิตรนะ ศรัทธา เอาเรื่องมิตร มิตรนะ มันมีหลายอย่าง มิตรตังหลายนี่เปิ้นก็มิตรแท้ก็มี มิตรเทียมก็มี มิตรแท้นี่มีอยู่สี่จ๋ำปวกด้วยกันเนอะ หนึ่ง มิตรมีอุปการะ สอง มิตรรวมสุขรวมทุกข์ สาม มิตรแนะนำประโยชน์ สี่ มิตรมีความรักใคร่ นี่ มิตรแท้มีสี่จ๋ำปวกนี่ก็คือมิตรมีอุปการะหนึ่งเนอะ แล้วก็มิตรรวมสุขรวมทุกข์หนึ่งเนอะ มิตรแนะนำประโยชน์หนึ่งเนอะ มิตรมีความรักใคร่หนึ่งเนอะ เป๋นมิตรตี้ควรคบหา บ่มีพิษบ่มีภัยหยังแต่อย่างใดนะ คอยปกป้องมิตร มีแต่จะเกิดคุณประโยชน์แก่ตนใน เป๋นอันอเนกประการนี่ แล้วเปิ้นก็ว่า มิตรอุปการะนี่มีลักษณะสี่อย่างแถมแล้ว มิตรตี้อุปการะมีลักษณะอยู่สี่อย่าง มีหยังปะล่ำ หนึ่ง ป้องกันเปิ้นผู้ประมาทแล้วนะ ป้องกันเปิ้นผู้ประมาท มาไปไหนมาไหนด้วยกัน เปิ้นประมาทนี่นะ แนะนำ ช่วยเหลือป้องกันเปิ้น ข้อที่สาม เมื่อมีภัยเป๋นตี้ปึงพำนักได้ มีภัยนะ ปึงพำนักได้นะ ข้อที่สี่ เมื่อมีธุระช่วยออกทรัพย์หื้อเกินกว่าตี้ออกปาก มิตรมีอุปการะมีลักษณะสี่นี่ ก็คือหนึ่ง ป้องกันเปิ้นผู้ประมาท เมื่อเปิ้นมีความเลินเล่อ เลินเล่อแล้วก็เผลอตั๋วขาดสติ คอยควบคุมป้องกัน บ่หื้อเปิ้นเกิดอันตราย นี่ อันนี้นะ ข้อที่สองเนี่ย คอยป้องกันทรัพย์สมบัติของเปิ้นในขณะตี้เปิ้นมีความประมาทพลาดพลั้ง หลงลืมเผลอเลอนะ ปล่อยปละละเลย บ่หื้อทรัพย์ของเปิ้นนั้นเป๋นอันตราย อันนี้นี่แนะนำดีเนอะ ข้อที่สามนะลุงเนอะ ข้อที่สามเปิ้นนี่เปิ้นก็ว่า เมื่อเปิ้นประสบภัยก็หื้ออุดหนุนนะ เมื่อเปิ้นประสบภัยนะ หื้อความอุดหนุน อุดหนุนอย่างใด ก็คือความว่าอุดหนุนจุนเจือ เป๋นตี้ปึงพิงได้ หรือหากฮู้ว่าบ่มีภัยนะ หรือว่าหากฮู้ว่าจะมีภัย ก็ช่วยปกป้องคุ้มครอง เปื้อบ่หื้อได้รับภัยอันตรายนี่ แล้วก็สี่ ข้อที่สี่เปิ้นก็บอกว่า เมื่อเปิ้นมีธุระจ๋ำเป๋น ขอความช่วยเหลือ ก็ช่วยเกินกว่าตี้ออกปากโดยความยินดี ดู นี่มิตรดีทั้งหมดนะ มิตรแต๊เนอะ ศรัทธาเนี่ย มันจะมิตรเทียมนะ มิตรเทียมมันมีอยู่นะ อันนี้คือเป๋นมิตรแต๊ มิตรตี้แต๊ แล้วก็เปิ้นว่ามิตรรวมสุขรวมทุกข์ก็มีลักษณะทั้งสี่นะหมอ ข้อที่หนึ่ง ขยายความลับของตนหื้อเปิ้นได้ฮู้นะ คือเปิดอกอู้กั๋นได้ สอง ปิดความลับของเปิ้นบ่หื้อแพร่งพราย สาม บ่ละทิ้งในยามวิบัติเนี่ย สี่ แม้ชีวิตก็อาจจะสละแทนได้ ดู มิตรรวมทุกข์รวมสุขมีลักษณะสี่นะ มีหนึ่ง บ่ปิด กั้งบังใบ้อำพรางความลับของตน มีอย่างก็เปิดเผย มีอย่างใดก็เปิดเผยหื้อเปิ้นได้ฮู้จนหมดสิ้น นี่ สอง เรื่องใดเป๋นความลับของเปิ้นก็จ้วยปิดบังบ่หื้อแผร่งพายหื้อกับผู้อื่นฮู้ นี่ สาม เมื่อเกิดวิบัติเน่อ บ่ละทิ้งเปิ้น บ่ละทิ้งเพื่อน บ่ว่าภัยพิบัติ บ่ละภัยพิบัติอันจะน้อยใหญ่ปานใดก็คอยจ้วยคิดและก็แก้ไขหื้อผ่อนคลาย โดยความเป๋นห่วงเป๋นใยนะ ข้อตี้สี่นะ สุดท้าย เมื่อเปิ้นตกอยู่ในฐานะเสี่ยงชีวิตก็สามารถสละชีวิตแทนเปิ้นได้ อันนี้ก็เป๋นเรื่องมิตรเนาะ กล่าวถึงนายกัณณี กัณณกณีนั่นเจ้านะ เป๋นเปิ้นแต๊ของท่านเศรษฐี ท่านเศรษฐีนี่เปิ้นก็อุปการะ หื้อทรัพย์สินแหมมากมายนะ มันจบลงไป ศรัทธาญาติโยมตังหลาย คติธรรมเล็กๆ น้อยๆ พร้อมกับนิทานธรรม นายกัณณกณีนะ เปิ้นดี เปิ้นบ่ใจ้เปิ้นปอกลอก เปิ้นแต๊ บ่ใจ้เปิ้นเทียมนะ ก็เดี๋ยวตอนตี้สอง ชั่วโมงตี้สอง ตุ๊ลุงก็จะน้อมนำเอาคติ อันเปิ้นจะปันปอนปีใหม่เนาะ จะได้อาราธนาเมตตาธรรมครูบาเจ้าเสาคำ ปู๊น เปิ้นอยู่วัดหลวงศรีเต เปิ้นจะมาปันปอนปีใหม่เด้อ พระครูกัลยาณธรรมนิวิทย์เนี่ย เปิ้นเป๋นเจ้าคณะตำบลตวย เจ้าอาวาสวัดหลวงศรีเต ครูบาเสาคำ ลูกศิษย์ของครูบาสุรินทร์ สุรินโทเนอะ ก็เดี๋ยวตอนสองก่อนเนาะ แล้วจะเล่า จะบรรยายธรรมเรื่องหยังโด สนิมหัวใจ แน่ ธรรมบรรยายเนาะ ตอนนี้ก็จบอย่างกันเนอะ ก็เดี๋ยวก็มาปะกันชั่วโมงที่สองกันต่อไปเนาะ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก นั่งมึนลำไปก็เจ็บหลังเจ็บแอวอะกะ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาบุญห้องส่งของวัดพระธาตุดอยน้อย ขณะนี้ก็เป๋นเวลาอยู่เวลา 16:11 4 โมง 11 นาทีละเว้ยเนาะ ศรัทธา เวลามันก็เว้ยนี่ ศรัทธา และอากาศมันก็ฮ้อนเนาะ อากาศมันก็ฮ้อนนักฮ้อนหนา วันนี้เป๋นวันจักขานล่องเนี่ย วันพูกก็เป๋นวันเนาหรือวันเนานะ เฮาก็ ถ้าคุณชายใส่วัดก้าเปิ้นวันหอวันเนบดู วันตี้ 14 เนี่ยนะ วันเนาเนี่ยนะ ห่อนึ่ง ห่อเนบ ห่อขนมนะ ตานโก้ข้าวโก้น้ำเอ๊ะกะ อุทิศบุญกุศลไปหาญาติกาวงศาป้อแม่ เพราะว่าจะไปวันตี้ 15 ก็นักลำไปเอ๊ะนะเนาะ ก็คุณชายใส่วัดกั๋นก้านี่ ปักกองเจดีย์ทราย ตานจอตานตุงกั๋นเนี่ย อาบน้ำพระเจ้าเนี่ย ตานไม้ก้ำสาลีนะ มันเป๋นวัฒนธรรม ตานข้าวลูกเคาะก้าเอ๊ะนะ ตักบาตร หยาดปก ตักบาตรข้าวสารกั๋น ตานทรายปี๋ใหม่ จิเตนต๋ามธูปต๋ามเตน เป๋นมังคละ เป๋นมงคล ปี๋ไหนก็มีเตื้อเดียวเนาะ ปี๋ไหนก็มีครั้งเดียว ศรัทธาญาติโยม เดือนจีปี๋ใหม่นี่ แต่มันก็ฮ้อนนำไปเนาะ คนเฒ่า สว อย่างเฮานี่นะ ศรัทธา จะไปตากแดดให้เด้อ แต่ไปกิ๋นน้ำกั๊ดกำเดียวนะ มันน็อกเอ๊ะนะ เปิ้นว่านะ หมอว่ามันจะปรับร่างก๋ายบ่แตนนะ มันจะน็อก เอาละ ต๋อนนี้ต่อสัญญาณไปตี้หลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์เนาะ นะ หลวงป้อนี่เปิ้นเป๋นเกจิอาจารย์นะ สูตรโยโกฮ้องก็เก่ง เปิ้นเป๋นเจ้าคณะตำบลศรีเตี้ย แล้วก็เป๋นตุ๊หลวงสมภารเจ้าวัดหลวงศรีเตี้ยตวย วัดเปิ้นงามเนาะ ศรัทธา วัดหลวงปู่ครูบาอินทร์ ครูบา เปิ้นลูกศิษย์ของครูบาสุรินทร์ สุรินโทเนาะ เปิ้นก็จะมาฮ้อง จะมาปันพรปี๋ใหม่ เอวังโหนตุ อาจารย์ ในวันนี้ก็เป็นวันดีทิฏฐิอันวิเศษ เหตุว่าพระวิสังขารปีเก่าก็ผ่านล่วงพ้นไปแล้ว ปีใหม่เกี้ยวปัญญาวัน สัมปันโตก็มาจูจอดล่อจอดเถิง เถิงแก่มูลศรัทธาอุปาสกา อุปาสกา ศิษยานุศิษย์ และศรัทธากิลานุอุปถากจุผู้จุคน ก็บ่ได้ละเสียยังฮีต บ่ได้ลีดเสียยังประเพณี ทำนองเป่งแป้งกองแห่งอริยสัพพุริสะ ภูมิไปแล้วมาแล้วในตีกากาละเมื่อก่อน เหตุนั้นจึงได้ปากันสลุงคงขายตกแต่งแปลงน้อมนำมายัง อังคีทุปาบุปผาราชาดงดอกข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย เพื่อจะมาสมมาคารวะและมาขอพรปีใหม่ วาสนีแท้ดีๆ ก็ขอตั้งจิตอธิษฐาน อำนวยอวยพรขอให้ท่านทั้งหลายตั้งแต่นี้ไปเมื่อหน้า สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรวิวัชยัง สัพพะราพังภวะตุเม เคราะห์ปีเคราะห์เดือนเคราะห์น้ำต่ำไต่ เคราะห์เจ็บเคราะห์ไข้ เคราะห์ไหม้เคราะห์หนาว วายาธิโรคาพยาธิอุปัทวะกังวลอันตรายทั้งหลาย อย่าได้มาใกล้มาก่าย ขอให้ท่านทั้งหลาย ได้เจริญไปด้วยอายุปี อายุเดือน อายุวัน อายุยาม จุปี จุเดือน จุวัน จุยาม ไปได้อยู่เชิดชู ปู๋จาชาติศาสนาพระมหากษัตริย์ไปตราบเส้นจิรกาลยืนยาวนานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถาวาริวหาปูราปริปูเรนติสาคารัง Evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā cando paṇṇaraso yathā maṇi jotiraso yathā. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 ปอนอันประเสริฐแต๊ๆ ศรัทธาญาติโยมตังหลาย ในเมตตาบารมีธรรม หลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์นี่นะ ครูบาเจ้าเสาคำเนอะ วัดหลวงศรีเตี้ย หรือว่าเปิ้นเป๋นเจ้าคณะตำบลศรีเตี้ยนะ เปิ้นปันปอนปันโจคอวยใจ๋หื้อเฮาตังหลายอะนะ ป๊นเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม หื้อเฮาอยู่ดีมีสุข มีสลีทีฆา อายุหมั้นยืนยาวเน่อ ฮับเอาปอนนะ ครูบาเจ้าเสาคำ วัดหลวงศรีเตี้ย ซึ่งเป๋นศิษย์กุนกุฏิ ศิษย์กตัญญูของหลวงปู่ครูบาสุรินทร์ สุรินโทนะ ครูบาสุรินทร์นี่เมื่อก่อนเปิ้นยังอินทรีย์ชีวิตอยู่ ยอดรักสลักใจนักร้องดังนะ เปิ้นมาเป๋นลูกศิษย์เปิ้นเนาะ เปิ้นมากราบครูบาสุรินทร์นะ ครูบาก็หื้อของดีไป เปิ้นมีน้ำมันมูลโด แล้วเปิ้นมีของดีแจกหื้อ และตังหั้นมานี่ก็ โธ่ ยอดรักสลักใจ เปิ้นก็เป๋นนักร้องโด่งดังของประเทศไทย เวลาวันเกิดครูบาเปิ้นจะเอาดนตรีมาเล่นนี่นะ เพราะนั้นตุ๊ลุงยังบ่ได้บวชนั่นแหละ เปิ้นดนตรีมาเล่น แล้วก็ดาราก็นักเด้อ หั้นนะ สัตวัตนี่ก็เป๋นคนศรีเตี้ยเนาะ นะ เป๋นอันพระเอกเก่าก่อนนะเนาะ สัตวัต แล้วก็วิรูฬ บุญญาโรจน์ สมบูรณ์ บุญญาโรจน์ก็นักร้องเนาะ สมบูรณ์ บุญญาโรจน์ เจ้าของผลงานเพลง สาวน้อยหน้ามนต์ตาใส หรือต๋ำฮายาหมู่น่ะนะ สมบูรณ์ บุญญาโรจน์นะ วัดหลวงศรีเตี้ย อ้าว ศรัทธาญาติโยมเนาะ อันนี้ก็อู้จ๋าปราศรัยกั๋นไป วันพูกนี่ก็จะเป๋นวันตี้เฮาจะได้เข้าวัดเข้าวา จะได้ไปทำบุญตานขันข้าวขันน้ำ อยู่ใก้วัดไหนก็วัดเดิมเฮาไปลืมเนาะ วัดท้องที่เฮานั่นแหละนะ ว่าแต่ว่าในสุมาเนี่ย ตุ๊ลุงก็มาเข้าแจเข้าแล้ว พอแล้ว วัดใจ๋ก็ได้มีอาจารย์ขันข้าว พวกเรากันมันมีมาเนี่ย ตุ๊ลุงเนี่ยโดนถล่ม มาสองสามรายเหมือนกันเฮ้ย เปิ้นมาตานโก๊กข้าว พูกก็ซ้ำจะหนักอยู่จ้า พอวันปีใหม่ลูกเนาะ เปิ้นมาตานโก๊กข้าวโก๊กน้ำกั๋น ระลึกนึกถึงญาติโยม ป้อแม่เฮาเนาะ บรรพบุรุษเฮานะ ก็ไปตานโก๊กข้าวโก๊กน้ำเน่อ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระนายเปิ้นก็จะปันศีลปันปอน ปอนโวหารเอ๊ะกะ เปิ้นว่าเดือนจีปีใหม่ก็ไปตานโก๊กข้าวโก๊กน้ำหื้อป้อสูแม่สูนะ เปิ้นถึงว่าดู คนเฒ่าบ่าเก่าเนาะ เปิ้นบ่ต๋ายก็เลี้ยงโดยกาย ก็หมั่นไปยื้อไปใจ๋ เอาข้าวน้ำโภชนาอาหาร ของกิ๋นของหวานก็เอาไปเลี้ยงเปิ้นพ่องเอ๊ะกะ ถ้าเปิ้นต๋ายไปแล้วก็เลี้ยงโดยวิญญาณ ก็หมั่นตานโก๊กข้าวโก๊กน้ำหื้อเปิ้นเอ๊ะกะเนาะ ศรัทธาญาติโยม เป๋นอันเจ้าจีวิตเฮาโลนะ เปิ้นเรียกว่าพระเจ้าคินเฮาเอ๊ะนะเนาะ เอาละบ่ ตอนนี้ตุ๊ลุงก็ตั้งธรรมไว้ละ จะเตสน์น้ำเตสน์ธรรมบรรยายเรื่องสนิมหัวใจ นี่ สนิมหัวใจเป๋นเจื้อใด ศรัทธาตังหลายก็ฟังเป๋นธรรมบรรยายเน่อ ตั้งนะโมไว้สามรอบก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโรคยาปรมาลาภา ติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา พรรณนาหลักสัจธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ซึ่งเป็นผู้ฮู้ผู้ตื่น เป็นโลกวิทู มาจี้แจงบรรยายหื้อบรรดาป้อออกแม่ออกศรัทธาป้อแม่ปี้น้อง สาธุชนตังหลาย ได้สดับรับฟังกั๋น เปื้อเป๋นก๋านเพิ่มพูนสติปัญญา ได้ทั้งบุญได้ทั้งกุศล จะเป๋นบุญกุศลมากน้อยเพียงใดนั้น อยู่ตี้ความศรัทธาปสาทะ ความเจื้อความเลื่อมใส และก็ตั้งใจ๋ฟังเนาะ เปื้ออนุโมทนา อนุโมทนามัยของต้านเจ้าภาพ เรียกว่าตี้ได้มีบุพเจตนาอันแน่วแน่ นอกจากจะเป๋นประโยชน์โสตถิผลแก่คนเฮาในปัจจุบันแล้ว ก็ยังขออานุภาพแห่งก๋านบุญกุศลอันนี้ แผ่ผายยายบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่โลกไปหน้าตวย วันนี้ก็จะขอแสดงพระธรรมเตสนา โรคกายแล้วก็โรคใจ๋ หรือว่าอู้ธรรมกำสนิมในใจ๋นี่ เป๋นอย่างใดก็น่าฟังเน่อศรัทธาเน่อ ปอสมควรแก่กาลเวลา คนเฮาเกิดมากู้คู่กู้คนนะนะ มีความปรารถนาสูงสุด แล้วก็เป๋นบุญญาลาภอันผาเสริฐยิ่งก็คือ ขอหื้อมีอายุมั่นยืนยาวเนาะ ความตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงอี้นะ เฮาก็จะหันว่าในสมัยปัจจุบันนี่ เจิญจวนกั๋นวิ่งก๋านกุศลก็ดี อันนี้ก็หาเรื่องออกก๋ำลังอี้นะเนาะ วิ่งก๋านกุศล ปั่นจักรยานก้านี่ ในโอกาสต่างๆ นะ จุดประสงค์ก็คือ หื้อคนเฮามีสุขภาพพลานามัยแข็งแรงนั่นเอง อนามัยดี ทำหื้อชีวิตเฮาสดชื่นรื่นเริง ร่างกายแข็งแรง จิตใจ๋ผ่องใสเน่อ ศรัทธาเน่อ โรคกายโรคใจ๋ เปรียบเสมือนสนิมนะ ก็จะบ่หื้อมาแผ่วพานในร่างกายของเฮา หรือจะมีมาก็มึนๆ ในครั้งต๋ามสภาวะธรรม มีเลยก็มีเนาะ มันก็มีพ่อง ดังสุภาษิตคำพังเพยของเมืองเหนือเฮา เปิ้นว่าหื้อ เปิ้นว่าสะอาดกายเจริญวัย สะอาดใจ๋เจริญสุข สะอาดตี้อยู่ก็เจริญต๋า เนี่ย ศรัทธา แล้วก็เปิ้นก็ว่าจะอุปมาสรีระร่างกายของเฮาเนี่ยนะ เปิ้นว่าเหมือนกับรถยนต์ เหมือนกับเครื่องยนต์กลไก ก็เหมือนกับรถยนต์ มันสมองเหมือนหม้อน้ำ นี่ มันสมองเฮาเนี่ยเหมือนหม้อน้ำ เส้นประสาทนี่เหมือนน้ำมัน จิตใจ๋ก็เหมือนเครื่องยนต์กลไก โลกตี้เฮาอยู่อาศัยดิ้นรนอยู่นี่ก็เปรียบเหมือนถนน ถนนตางรถทุกชนิดตี้จะเตียวมานะ ตี้จะแล่นผ่านมาเนี่ย ถนนนี่นะ ทุกคนก็เดินผ่าน เบื้องต้นนั้นก็ต้องมีสรีระยนต์ นี่ สรีระยนต์ดีแข็งแรงก็คือตั๋วถังดี หม้อน้ำดี น้ำมันดี เครื่องยนต์ดี น้ำมันเบรกดีนะ ดีสมบูรณ์ รถยนต์ก็จะวิ่งได้รวดเร็วราบรื่นนะ จุดหมายปลายตางโดยปลอดภัยนะ จะถึงโดยปลอดภัยทั้งขาไปและขากลับ ชีวิตของคนเฮาก็ทำนองเดียวกั๋นเนอะ เมื่อมีสุขภาพดี จิตใจ๋แช่มชื่นเบิกบานผ่องใสแล้ว สติสัมปชัญญะสมองว่องไว แล้วก็ชีวิตก็จะสดชื่นราบรื่น มีความสุขนะ ยั่งยืน ฉะนั้นสุขภาพกาย สุขภาพจิตใจ๋จึงเป๋นปัจจัยสำคัญ ยิ่งมีส่วนจ้วยหื้ออายุยืนตวยนะ ถ้าว่าจิตใจ๋เฮาดี ร่างกายเฮาดี ต่างๆ สุขภาพจิตนี่สำคัญนะ ศรัทธาเนาะ บางคนเนี่ย โอ้ อยู่เป็นสุขแต๊ๆ เฮือนหลังแก่โลง แต่ใจ๋มันบ่สุขนี่นะ ใจ๋มันฮ้อน เหมือนหม้อนรกเหมือนกั๋นเนาะ เฮือนโลงโกงในจะเอี้ยเนาะ แต่บางคนเปิ้นอยู่ตูบติดดินนี่ โอ้ หากิ๋นเจ๊าค่ำเจ๊าค่ำ เปิ้นมีความสุข มันเหมือนกั๋น ต๋ามหลักพระพุทธศาสนาต้านกล่าวไว้ว่า เหตุตี้จะหื้ออายุยืนนั้นมีอยู่ห้าอย่างเด้อ โอ้ ฟังไว้นะโลงเด้อ เหตุตี้หื้อเอาอายุยืนมีห้าอย่าง คือหนึ่งบุญ บุญมาก่อนฮะ สองกุศล นี่ สามอาหาร ดูอาหารนั้นเป๋นตี้สามน่ะ สี่จิต ห้าดินฟ้าอากาศ ดู โอ้ มีห้าอย่างนะโลง คนเฮานี่เกิดมานี่บ่แคล้วคลาดจากความแก่ ความเจ็บ ความต๋าย นี่ อันนี้อันเป๋นแน่แต๊เนาะ ก็อันมันก็เกิดมาตอนใดก็ต๋ายตอนอั้นเนี่ย ก็ศรัทธาเนาะ แต่ผู้ใดฮู้ฮักษากาย วาจา และก็จิตใจ๋ หื้อสะอาดผ่องใส บ่ขุ่นมัว บ่ขุ่นข้องหมองมัวเศร้าหมอง โรคภัยไข้เจ็บก็จะมีน้อยเนาะ เพราะว่าหยัง มันมีปุ๋ยบำรุงดีอะ นี่ ปุ๋ยบำรุงดีคือหยัง เนี่ย ความเหี่ยวเฉา ความเหี่ยวเฉาร่วงโรยก็จะชะลอลงเนอะ เสื่อมไปทีละน้อย ทีละน้อยต๋ามกาลเวลา ก๋านฮักษาสุขภาพอนามัยนะ ปึงระวังเรื่องกิ๋น โอ้ เรื่องกิ๋นขึ้นมาก่อนนั่นแหละ อาหารก๋านกิ๋นนี่ ศรัทธาญาติโยมตังหลาย มันเป๋นจะใดอาหารก๋านกิ๋นนี่ ก็เวลาว่าเดี๋ยวนี้เฮากิ๋นน่ะ ปุตตะก็สะสมสารพิษเหมือนกั๋นเนอะ ผักไม้ไส้เคือนั่นนะ ไปประมาทนะ ศรัทธา โตกเอาเซาะซื้อตี้มันมีฮูหื้อหน่อยเองนะ เด้อ อันมันงามลงไป สารพิษมันอาจจะตกค้าง ยามก่อนมันจะมีเด้อ ความดันเบาหวานไขมัน หยังต่างๆ เดี๋ยวนี้มันมีสะปะพร้อมหยัง โดยอันวัฒนธรรมก๋านกิ๋นเนี่ยนะ อาหารนี่เป๋นเรื่องใหญ่เด้อเนาะ แล้วก็ของเสพติดมึนเมาต่างๆ บริโภคอาหารธรรมชาตินะ ธรรมชาติธรรมดานะ บ่มักน้อย เปิ้นว่าบ่นักบ่น้อยเกินไป มัชฌิมปฏิปทา กิ๋นหมอกปอประทังชีวิตอยู่ได้ เรียกว่ากิ๋นปอสมควรน่ะ สำคัญนะ ข้อสำคัญ ฮักษาสุขภาพใจ๋หื้อสบายสบาย บ่วิตกกังวลเกินไป หรือว่าบ่เคร่งเครียดเกินไป สลัดความตุ๊กข์ออกจากจิตออกจากใจ๋เป๋นบางเวลาเนี่ยโลงเด้อ จะไปกึ๊ดหนักปาลูกเข้าโต อันเปรียบเสมือนสนิมเกาะกิ๋นใจ๋ หื้อเฮาเนี่ยผุก่อนไปนะ สนิมเนี่ยขี้เม่งนะ กับภาษาเมืองเฮานะว่าขี้เม่ง มันเกาะกิ๋นใจ๋หื้อเฮาผุก่อนไปนะ ตังนอกก๋ายคนเฮานะ วันหนึ่งต้องบริหารเคลื่อนไหวในอิริยาบถสี่ คือนั่ง นอน ยืน เดิน เปิ้นว่านะ แล้วก็กิ๋น ดื่มกิ๋น แล้วก็ก๋านพักผ่อน ก๋านนอนหลับ เปื้อหื้อธาตุสี่ มีดิน น้ำ ไฟ ลมนี่เป๋นปกติ บ่ชำรุดทรุดโทรม คลำคลาเร็วเกินไป เว้นของเสพติดตี้เป๋นพิษเป๋นภัยต่อร่างกายนะ ต้านวางหลักไว้เรื่องบริโภคนะ ก๋านบริโภคอาหารไว้เจ็ดข้อแถมแล้ว โลงเอ้ย จังลำเลยเนี่ย ก๋านบริโภคอาหารเนี่ยนะ เปิ้นวางไว้เจ็ดข้อ คือหนึ่ง ฮู้จักประมาณในก๋านกิ๋นนะ โภชเน ว่าโภชเนมัตตัญญุตา บริโภคอาหารแต่พอควร บ่นักบ่น้อย ตี้มักได้ยิน ตี้เปิ้นอู้กั๋นเสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น มันจะมีกำเนี่ยนะเนาะ แล้วก็กำพังเพยของเมืองเหนือเฮาเปิ้นว่าคือ เปิ้นว่ากิ๋นหื้อปอต๊อง ย่องหื้อปอโต นี่ คนอายุสั้นเพราะหยัง นะ คนเฮาเนี่ยนะ อายุสั้นเพราะกิ๋นเกิน กิ๋นเกิน กิ๋นจุนะ กิ๋นนักล้ำไปนะ อย่างปู่พราหมณ์มันต๊องแตกดู เนาะ ปิ้นว่าอ้วนชุไขมันนัก เปิ้นว่าตายเร็วก็มีน้อย นี่ คนโบราณเนาะ ต้านเตือนไว้ว่า ปาก ลิ้น ฟัน เปิ้นว่าประดุจนึ่ง เป๋นอย่างใคร่กับจอบ จอบก็คือคอบกนี่นะ เสียมขุดหลุมฝังศพตั๋วเองว่ะ เสียมนี่นะ ขุดหลุมฝังศพตั๋วเอง ก็เหมือนพราหมณ์จู้จกหั้น ถ้าบ่ระมัดระวัง ต้านจึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ แล้วก็สอง หื้อฮู้จักประมาณในก๋านพักผ่อนนอนหลับนะ ในก๋านพักผ่อนนอนหลับ เพราะว่าร่างกายของคนเฮานี่มันเหมือนกับเครื่องจักรเครื่องยนต์ เวลาธรรมชาติเปิ้นจัดตารางไว้ก็คือ หื้อมีมืดมีค่ำ มีกลางคืนกลางวัน คือค่ำมืดมาก็พักผ่อนนอนหลับอะนะ กลางคืนเปิ้นหื้อนอนหลับโลด เปื้อถนอมแฮงไว้ทำงานในวันต่อไป แต่ว่าตื่นเจ๊ามาเนี่ย อากาศมันแจ่มใสนะ จิตใจ๋ก็สดชื่นเบิกบานนะลุงเน่อ ก๋านนอนหลับ นอนหลับสนิทนะ เปิ้นว่าหลับลุ่มดีนะ โอ้ย คือเราหลับดีเหาะ หลับลุ่มดีเนี่ย หลับโลดเลยอะนะ มันจะโลดไปนะ มันจะคือโลดเดียวถึงเจ๊านะ หลับนอนสนิท หลับสนิท พักผ่อน กึ๊ดว่าเป๋นยาอายุวัฒนะมงคล อายุวัฒนะได้อย่างดีนะ ก๋านนอนหลับนี่นะลุง แต่บางคนต้องปึงยานะ นอนบ่หลับเนี่ย เนาะ คันมียานอนบ่หลับเนี่ย ข้อตี้สาม ฮักษาธาตุ ฮักษาธาตุตังสี่หื้อสมบูรณ์ เพราะดิน น้ำ ไฟ ลม ธาตุสี่นี่นะ เป๋นปัจจัยสำคัญจ้วยประคับประคองชีวิต หื้อคงอยู่ได้สบายสบาย หมั่นดูแลฮักษานะ หมั่นดูแลฮักษา ไปหาหมอบ่อยๆ พ่อง เวลาเมื่อเฮาผิดปกตินี่นะ ไปผ่อหาหมอ ไปหาหมอโลด กั๋นไปหาหมอเตื้อหนึ่งได้โรคนึ่ง ไปตั๊บเตื้อก็ได้โรค ข้อตี้สี่ ข้อตี้สี่นี่เพราะว่าฮักษาอิริยาบถ ยืนเดินนั่งนอนหื้อสม่ำเสมอว่ะ นี่ เปื้อหื้ออวัยวะตี้มันเฉื่อยชาเจ็บปวด ทำหื้อกระฉับกระเฉงขึ้นมา ก๋านเดินเป๋นก๋านฮักษาอนามัยเป๋นอย่างดี โอ้ ก๋านเดินนี่นะ แต่นะศรัทธาเนาะ ก๋านเดินก๋านเตียวนะ อย่างอาจ๋ารย์มหาสมชาติ ชาตะปัญโญนี่นะ เปิ้นเตียวต่างพู้นดู เดี๋ยวนี้ออกเมืองฝางไปแล้วเนาะ เนาะ แม่ศรีจุม แม่ศรีโนนเขาว่าเปิ้นมาเถิงไหนแล้วตุ๊ลุง ก่อนนั้นเนาะ ตุ๊ลุงก็บ่ฮู้นะ อี่แม่เขาจะเกิดอยู่หนตางนี่นี่ เนี่ย เปิ้นจะมานอนป่าเหี้ยว ป่าเหี้ยวไหน ก็ป่าเหี้ยวตี้อี่แม่เขาเอาไปขว้าง เปิ้นอู้มาเจ้านะ ก็หื้อลูกหื้อหลานมาผ่อเนาะ แม่ศรีโนนศรีจุม ปี้น้องแม่อายบ่ ก็จะเตียวไปเถิงไหนก็ถ้าฟังเนาะ ศรัทธาเนาะ ต้านมหาสมชาติ อันนี้เปิ้นนักเดินแข้งทอง เพราะว่าเตียวนี่เป๋นปันๆ กิโลนะ ข้อตี้ห้า ฮักษาความสรีระร่างกายเนาะ ฮักษาสะอาดนะ ร่างกายเฮาต้องมีความสะอาด เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง มุ้งกระต่าย บ่ใจ้ ตี้นอนหมอนมุ้ง บ้านเฮือน ตี้อยู่ตี้อาศัย หื้อสะอาด ตลอดเถิงเครื่องอุปโภคบริโภค ดังกำตี้ว่า สะอาดกายเจริญวัย สะอาดใจเจริญสุข นี่ ข้อตี้หกแล้วหลวง ข้อตี้หกนี่เปิ้นว่า เว้นของแสลงอันเกิดโตษ นี่มีหยัง เปรี้ยวนี่ เปรี้ยวนี่หยัง เป๋นหยัง ส้มก้าเนาะ เปรี้ยวจัดนี่นะ ส้มจัดนี่ เค็มจัด จิ้มนะกะ จิ้มจัด เผ็ดฮ้อนนี่ เผ็ดฮ้อน แล้วก็ของเสพติด มึนเมา เหล้า ฝิ่น ไอ้อือ ไอ้เวิงเนาะ เหล้า ฝิ่น เฮโรอีน ทำหื้อประสาทสมองเลอะเลือนเสื่อมโทรมไปอี้วะ เนี่ย ผู้หวังความสุขในชีวิตพึงงดเว้นเนาะ เนี่ย ยั้งเฮเนาะ ถ้ายั้งได้ก็ยั้งเฮเนาะ บางคนนี่นะ ศรัทธาญาติโยม เป๋นดีอินดู ยั้งโมเลมาได้ปี๋ปาย กลับมาดูดทำเอี้ยเนาะ โอ้ ก็ย้ำกึ๊ดย้ำเมื่อฮอดย่างบ่เนาะ โอ้ ตุ๊ลุงเนี่ย เมื่อก่อนนี่บ่เบาตกเบาแตนเนอะ สมัยเป๋นคนนะ ก็เดี๋ยวนี้ก็เป๋นคนนะ มันจะตาย ก่อนๆ นี่เป๋นคนฆราวาสอะเนาะ มุลีชีโยก้านี่อะไรเนาะ เดี๋ยวนี้โตตามมาเป๋นตุ๊นี่นะ เมื่อก่อนนี่ตุ๊ลุงหายใจ๋เนี่ยตึงลิ้นอกอะเนี่ย มันนึงก็วับก็วาวเนี่ย หายใจ๋มันตึงต๊องว่านะ ย่างมุลีขึ้นดีมา ลองเอาลองนั้น ลองย่างว่าเด้อนะ ข้อตี้ 7 ข้อตี้ 7 เนอะ กิ๋น ดื่ม นุ่ง ห่ม เนี่ย ใจ๊สอยหื้อสมดุลกั๋น เรียกว่าเสพของสบายสบาย เนี่ย หื้อเกิดความปอดีต๋ามกาลสมัยเนอะ ตี้อยู่ตี้อาศัยอาคารบ้านเฮือนเหมาะสมกับถิ่นฐานประเทศ ทั้งตี้กล่าวมาเนี่ยนะ ตึงหมดตี้กล่าวมาเนี่ย เป๋นเพียงสะอาดภายนอก นี่ หรือว่าดีนอก ดีแต่ตังนอกเนาะ ฉะนั้นจะต้องดีแล้วก็สะอาดในร่างกาย ทั้งร่างกายแล้วก็จิตใจ๋ตวย มิฉะนั้นนี่ จะเข้าทำนองตี้ว่า นอกพริ้งในโพรง งามนอกไม่งามใน นี่ คนเฮานั้น สิ่งสำคัญตี้สุดคือจิตใจ๋นะหลวงเนาะ จิตใจ๋นะ ในสมัยปัจจุบันจะหันได้ว่าคนเฮานี่ป่วยโรค ป่วยเป๋นโรคใจ๋กั๋นนี่จ๋ำนวนมากนักนะศรัทธานะ บางคนเป๋นประสาทก้า กิ๋นยาระงับประสาทก้า พร้อมหยังกึ๊ดหนักเนาะ มันมีอิทธิฤทธิ์ตี้ร้ายแรงนะ อันป่วยโรคใจ๋นี่นะศรัทธา โรคก๋ายนี่ยังเพียงเต้าใด โรคใจ๋นี่มีอิทธิฤทธิ์ตี้ร้ายแรงกว่าโรคก๋ายหลายร้อยเต้านะ แต่ว่าคนเฮาก็บ่ใค่ว่า อันบ่ใค่เฉลียวใจ๋กับโรคใจ๋ กับโรคใจ๋กั๋นสักเต้าใด มัวไปกังวลเรื่องก๋ายเสียส่วนมากนี่ ตางพระพุทธศาสนา พระพุทธเจ้าเปิ้นได้สอนไว้หนึ่ง นะ ข้อหนึ่งว่า สัจจิตะปริโยทะปันนัง เปิ้นแปลว่า ก๋านทำจิตใจ๋หื้อผ่องใสนะ คือปราศจากอารมณ์ขุ่นข้องหมองมัว เหมือนอารมณ์เสีย เมื่ออารมณ์เสียบ่มาเบียดเบียน คืออารมณ์บ่จ้อยเฮา มีมาเบียดเบียนเฮาไอ้นะ สุขภาพจิตก็จะเป๋นตี้อิ่มเอิบ มีก๋ำลังก๋าย ก๋ำลังความกึ๊ด ก๋ำลังใจ๋สมบูรณ์ นี่ วิธีตางฮักษาสุขภาพอนามัยตางใจ๋ของพระพุทธเจ้านะ เปิ้นก็บอกว่าหื้อมีอายุยืนนั้นก็คือ หนึ่ง ชำระจิตใจ๋หื้อบริสุทธิ์ สอง บ่ผูกโกรธเนี่ย คือบ่โขดบ่เกลียดอะนะ สาม หื้อมีเมตต๋า บ่พยาบาทปองร้ายจองเวรใผ สี่ บ่กึ๊ดเถิงสิ่งล่วงแล้วไป มันแล้วก็แล้วไปนะ โอ้ย มันแก้ไขบ่ได้แล้ว ป่อยมันแล้วไปเฮ เอี้ยเนาะ ห้า จะไปเพ้อฝันในสิ่งตี้ยังบ่มาเถิงเตอเนี่ย เปิ้นตึงว่าเด้อ พูกนี่เป๋นอนาคตะ มันบ่มาเตอ แล้วก็อตีตัง อดีตน่ะมันผ่านไปแล้ว แก้ไขบ่ได้ เอาปัจจุบันนะ ปัจจุบันไปก่อน เอาวันนี้ไปก่อน เอ้ยนะ ต่อไปข้อตี้ 6 นะ จงกึ๊ดในสิ่งตี้ทำในปัจจุบัน ทำเนี่ย นี่ต้องอ่านนะ คือเอาปัจจุบันน่ะนะ โรคใจ๋นะหลวงเนอะ โรคใจ๋หรือสนิมในใจ๋ ตั๋วฉกาจตี้ระบาดอยู่นะ ในหมู่ปุถุชนคนเฮานั้นมีอยู่สามแถมแล้วหลวง โอ้ย มันมีสามหยังพ่องนะ เลขสามมาดึมหายหอ ตั๋วตี้ฆ่าคนมานักต่อนักนี่นะ นี่ ตั๋วตี้ฆ่าคนมานักต่อนัก หื้อสังคมเร่าร้อน พินาศบันไลนะ ฉิบหายล่มจม ระทมทุกข์ประหัตประหาร โอ้ กั๋นนับบ่ถ้วน แทบจะทุกวันนาที เวลานาที นั่นก็คือสนิมตั๋วสำคัญหนึ่ง เอาแล้ว หนึ่งแล้ว โลภนะ โลภอยากนะ โลภ คือโลภอยาก หรือว่าโลภะ ความละโมบโลภมากเนี่ย แล้ว โอ้ย ไผก็ใค่ได้มาเนาะ ความโลภอยากได้ของเขา ลักษณะตี้ว่าอาการอยากได้เนี่ยก็คืออยากมี อยากเป็น อยากทุกสิ่งทุกอย่างนะ ล้วนแล้วแต่ว่าเกินขอบเขต บ่มีกำว่าปอ นี่ มันมีกำว่าปอ ยิ่งว่าได้แล้วก็ยิ่งหิวกระหายเนาะ ยิ่งได้แล้วก็ยิ่งหิวกระหาย ก็คือหมายความว่าแทนตี้จะ โอ้ สมอยากแล้วก็จะสุขสบาย กลับนำความเดือดร้อนมาสู่ตนเองแถมเมาะ ยิ่งได้ยิ่งอัน ยิ่งมีนะ ยิ่งได้ยิ่งมี ก็ยิ่งหันแก่ตั๋วไปว่า เออ นั่น ยิ่งหันแก่ตั๋วแถม ถ้าบ่ได้ก็เป๋นตุ๊กข์ใจ๋ กุ้มใจ๋ เสียใจ๋ เนี่ย ถึงกับตรอมใจ๋ต๋าย เสียผู้เสียคนไปก็มี ศรัทธาญาติโยมตังหลายเอ๋ย นะ เนี่ย สนิมในใจ๋นะ วิตกจริตไปก็มีเนอะ นะ นอกจากนั้นยังไปเบียดเบียนคนอื่นแถม เบียดเบียนคือมันไปรังแกคนอื่นแถมอะนะ ถึงกับฆ่า คือว่าลบลาฆ่าฟันหื้อล้มหายต๋ายจากกั๋นไปก็มีนะ เนี่ย ความผูกความโกรธนี่นะ สนิมในใจ๋เนี่ย หลวงเอ๋ย เพราะหยัง เพราะความว่า เพราะความอยากหื้อ อยากเป๋นนาย ทำหื้อใจ๋มืดบอด นี่นะ ทำหื้อใจ๋เฮามืดบอด ละเมิดต่อกฎหมายและก็ศีลธรรม พึงแก้โดยธรรมโอสถ นั่นก็คือสันโดษเนอะ นะ สันโดษนี่หื้อไปครอบงำ สันโดษนี่ดีนะ ศรัทธาเนาะ ยินดีในสิ่งที่เฮามี หมายความว่ามีเต้าใดก็ปอใจ๋อะ อี้นะ หามาโดยตางตี้ชอบ บ่ละเมิดสิทธิของคนอื่น ถ้าปล่อยหื้อเป๋นทาสของความอยาก อาการของจิตใจ๋ก็จะวิปริต แปลว่าจะวิปริต หันผิด หันผิดเป๋นถูก เช่น มหิจจอัตตา คือแปลว่าเกิดความมักมาก มีนิสัยกอบโกยหันแก่ได้ของตัวเองเป๋นใหญ่ นี่ เปิ้นว่าพึงใจ๊ธรรมะมัตตัญญุตา ความฮู้จักพอดี ปาปิจฉา แปลว่าอยากได้ทางลัดทางเสื่อม นี่ อยากได้ทางลัดทางเสื่อม บ่อยากจะลงทุนลงแฮง อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากมีเงินแต่ก็หื้อขี้คร้านทำงาน อยากดีแต่กลับประพฤติชั่ว เนี่ย พึงแก้ด้วยธรรมโอสถ กุศลฉันทะ นะ ก็คือความพอใจ๋ ความพอใจ๋ และก็ทำความดี มายา เจ้าเล่ห์ เจ้ากล เปิ้นว่าปิดบังซ่อนเร้น ไร้ศีล ไร้สัตย์ ไว้ใจ๋ยาก นะ พึงแก้ไขโดยธรรมะ ธรรมโอสถในข้อสัจจะเนอะ สัจจะคือความจริงใจ ปู๋จาความจริง ละเพยยะ ละภัยยะ เป๋นคนประเภทขี้โม้โอ้อวด นี่ ตั๋วบ่มีดีแต่อยากอวดดี เป๋นปุ๋มด้อยอยากอวดปุ๋มเด่น เนี่ย ตั๋วเป๋นปุ๋มด้อยอยากอวดจะเป๋นปุ๋มเด่น บ่มีความฮู้แสดงภูมิอวดฮู้มา เนี่ย อยากหื้อคนอื่นยกย่องตัวเอง เป๋นประเภทระฆังตี้บ่มีไผตี๋อะ มันดังคนเดียวอะนะ กองนันตะเปรีนะ เปิ้นว่า ก้องคืดก้องจา ไผมันตี๋อะ ดังคนเดียวเองนะ ทำนองตี้ว่าจนอวดโก้นะ คนโง่อวดฉลาดนะ คนจนอวดโก้ คนโง่อวดฉลาด ต้องเยียวยาโดยธรรมะข้ออัตตัญญุตา แน่ อัตตัญญุตาคือสำนึกพื้นภูมิตัวเองนะ ภาวะฐานะของตน เจื้อโรคหรือว่าสนิมใจ๋ตั๋วตี้สองนะ ก็คือข้อสองนี่ก็ความเนี่ย ความเกลียดชัง นี่ ความเกลียดชัง หรือโท สะ ฮ้อนเนาะ ฮ้อนเหมือนไฟ มีกับผู้ใดย่อมเผาผลาญจิตใจ๋บุคคลนั้น หื้อเร่าร้อนทุกคืนทุกวันเนอะ คือมันเหมือนไฟอะ โทสะเนี่ย โทสัคคิ ไฟดู มันเผาหั้นน่ะ คนใดได้โมโหหนักนี่นะ โขดง่ายเนี่ย เปิ้นว่าเฒ่าเว้ยนะ อย่างตุ๊ลุงเนี่ยกะ ขอนี่เฒ่าเว้ย ถ้าบ่มีขันติ ขันติธรรมคอยดับไฟ ดับไว้แล้ว ก็จะหลุดอายขึ้นในใจ๋นะ เป๋นคนโหดเหี้ยมอำมหิตดุร้ายคล้ายกับยักษ์กับมารเนอะ ข่มขู่ดุด่าใจ๊อาวุธ เข้าตี๋ลันฟันแตงกั๋นอันนี้นะ ถ้าปล่อยหื้อมันเป๋นไปครอบงำจิตใจ๋เฮาอยู่ เหมือนมันก็จะกัดกร่อนนิสัย กัดกร่อนนิสัยใจ๋คออันดีงามของเฮาจ๋นหมดไป นี่ ละอายเน่อ โทสะนั่นนะ จะไปขี้หิ้น จะไปใจ๋หิ้นใจ๋ป๊อด ดุจสนิมมันกัด มันขบเหล็กอะ สนิมขี้เม่งมันขบเหล็ก แหลกละเอียดไปฉะนั้น นี่ ยังมีบริวารติดอีกนักนะ ยังมีบริวารตี้มันติดมาต๋ามนั่นก็คือ เช่น โกธะนี่ โกธะนี่ก็เป๋นบริวารนะ ความโกรธยุหื้อฉุนเฉียวเกรี้ยวกราดนะ พานหาเริงอันขุ่น เคิงขุ่น มุทะลุดุดัน ไผว่าหยังก็บ่ฟัง บ่ดึงฟัง ฮ้อนฟังฮ้ายไผอะนะ ไร้เหตุไร้ผล ไร้ความไตร่ตรอง มักเป๋นคนอ่อนแอขี้ขลาดก็มีนะ หวาดโก๋ หวาดโก๋ก๋ำลังใจ๋ บ่เข้มแข็งปอ จึงโกรธง่าย จึงโกรธง่ายนะ ความคิดก่อกรรมทำลายมีหนักขึ้น นี่ ก๋านทำ ก๋านอู้ ก๋านคิดต่างๆ นี่ขาดปฏิภาณไหวพริบเนอะ เพราะหยัง เพราะจะถูกสนิมโกรธทำลายหมดสิ้น นี่ เปิ้นว่าอุปนาหะ ความผูกโกรธ กึ๊ดแต่จะหาโอกาสพยายามจะมาพยาบาทปองร้ายจองเวรเปิ้นอยู่ร่ำไปนะ พึงแก้ไขโดยธรรมโอสถ แผ่เมตตาพรหมวิหารธรรมเนอะ แผ่เมตตาพรหมวิหาร หื้อผู้จักนะ หื้อฮู้จักฮักสงสาร ยินดีปอใจ๋ในลาภผลของตั๋วเอง เกียรติยศจื่อเสียงของคนอื่น แทนตี้เฮาจะโกรธจะอิจฉาริษยาเขา ฝึกหัดใจ๋เมตตา แผ่เมตตา หื้อเปิ้นร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋าย หื้อเขาได้ฮับความสุขหื้อพ่องตอ ไปคอยไปโยนเปิ้นอย่าหื้อเนาะ หื้อพลอยยินดีกับเปิ้น มุทิตา เอ้ มีความสุข อ๋อ ยินดีตวยเน่อ ยินดีตวยเน่อนะ โจก เปิ้นว่าโลกเกลียดชัง โลกชังรังเกียจ สนิมในใจ๋ก็จะเหือดหายไปเน่อ ถ้าเฮามุทิตาจิตนี่นะ แล้วก็โมหะความหลงเนาะ มันจะมีลักษณะคลุมเครือ เจือง่ายไร้เหตุผลว่ะนะ ตัดสินใจ๋หยังก็มันจะผิดพลาดไปหมดเน่อ เป๋นคุณหรือเป๋นโตษ ต่างเสื่อมหรือต่างเจริญบ่ฮู้นะ หลงตั๋วเอง หลงโกรธนะ หลงโลภ หลงโกรธ แล้วก็หลงหลง จ๋นชนิดตี้ว่ามึนเมา หนักเข้าหนักเข้าก็ลืมตั๋วเก่า เป๋นปัจจัยหื้อลืมป้อลืมแม่ ลืมญาติปี้น้องหมดอะ นี่ ลืมผัว ลืมเมีย ลืมลูก ลืมเต้า ตลอดเถิง เปิ้นว่าพระผู้ตี้มีพระคุณคือครูบาอาจ๋ารย์ อันนี้อันตรายอย่างยิ่งเน่อ ตี้ลืมชาติ ลืมศาสนานี่นะ ลืมทุกสิ่งทุกอย่างนะ ดังกำตี้ว่า หลงโลกมันจั่งลืมต๋าย หลงก๋ายมันจั่งลืมแก่ หลงผัวหลงเมียจั่งลืมป้อลืมแม่ หลงเข้าของสมบัติลืมศาสนาว่ะ กำสอนข่าวจ้อยบ้านเฮาเปิ้นว่า หลงเหยหลง หลงเข้าป่าไม้ หลงได้อยู่ 20 วัน ยังฮู้ปิ๊ก ยังฮู้ปอกปิ๊กกลับคืน กลับหน้าคืนหลัง หลงใจ๋หลงกำ กลับคืนอยากใบ้ นี่ ก็มันหลงจิตหลงใจ๋นะ กลับคืนอยากใบ้ แก้ด้วยธรรมะหยัง โดยสติสัมปชัญญะเนอะ พิจารณา หาเหตุหาผลโดยปัญญา ฮู้แจ้งหันจริง หมั่นคิด หมั่นท่อง หมั่นถามเปิ้น หมั่นสังเกต มาหนักแน่นอยู่ในเหตุผล อย่าไปหูเบา เจอเปิ้นง่าย งมงาย ล้ำไป เนี่ย การเฮาเจออย่างอี้ก็ โรคอันนี้ก็จะหายไปเนอะ ก็โดยอานุภาพเนาะ โดยอานุภาพบุญกุศล ตี้ป้อออกแม่ออกศรัทธาตังหลาย ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ได้บำเพ็ญบุญมาในวันนี้เนาะ ก็ขอคุณแก้วตังสามประก๋าน รวมถึง รวมกั๋นเป๋นบุญญาฤทธิ์ประสิทธิ์ประสาทนะ หื้อท่านตังหลายทั้งหมดนะ หมดโศก หมดโรค หมดภัย เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล ดังตี้ตุ๊ลุงแสดงธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เนอะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาละ จบลงไป ศรัทธาตั้งธรรมไว้ละเนาะ เอามาว่าหลายเตอ เปิดหลายเตอ สนิมในใจนะ สนิมหัวใจ โรคกายโรคใจ นำเสนอศรัทธาญาติโยมเด้อ ตอนนี้ก็จะเอาปอนนี่กั๋นเนาะ ศรัทธา ปอนปี๋ใหม่ก็ได้ไปแล้ว ในเมตตาธรรมหลวงป้อท่านพระครูกัลยาณธรรมนิวิทย์ หลวงป้อเจ้า ครูบาเจ้า ครูบาคำเนาะ ครูบาเสาคำ วัดหลวงศรีเตี้ย เปิ้นเป๋นพระเกจิอาจารย์เด้อ สวดโยโกฮ้อง เตสน์น้ำเตสน์ธรรม เจ้าพิธีกรรมต่างๆ เปิ้นเฮนฮู้มานักนะ ลูกศิษย์ของครูบาเจ้าสุรินทร์ สุรินโท เฮาฮับปอนเปิ้นละนะ ฮับปอนเปิ้นละ ปอนปี๋ใหม่ ตอนนี้เอาปอนธรรมดาก่อนเด้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฮับปอนกั๋นไปแล้ว ศรัทธาญาติโยม วันนี้เป๋นวันจักขันลอง วันพูกนี้เฮาก็เป๋นวันเนาหรือว่าวันเนา วันเนาหรือวันเนานี่ก็ทำจิตใจ๋แจ่มชื่นเบิกบาน ก็ตึงวันนำเจ้ากับวันเนา ปิยวาจาอู้โม่นจาหวานต่อกั๋นไป ขุนทรายใส่วัดนะ อาบน้ำพระเจ้านะ เอาไม้ก้ำสะหลีไปก้ำต้นศรีมหาโพธิ์นี่นะ ไปตานโกะข้าวโกะน้ำ หื้อญาติกาวงศา ไปสุมาคารวะเนาะ ว่าบางทีเปิ้นก็ไปสระเกล้าดำโห ป้อแม่ หรือว่าครูบาอาจารย์เนี่ยกะนะ ต๋ามจารีตฮีตฮอยเฮาทำกั๋นมาแต่เหิงเมินนาน ฉะนั้นเฮาก็จะไปละจะไปลืมกั๋นเนาะ ไปปฏิบัติ ผือปฏิบัติกั๋นมากั๋นตลอดนะ ตุ๊ลุงก็ได้อู้จ๋ามาก็พอสมควรเวลาเนาะ ก็จะได้ยอบยั้ง เต็ดสัญญาณปฏิน้องเจเจ คุณคุมเคิงตังลุ่มเนอะ จะได้ฮับส่งต่อไปก็ฟังตุ๊เจ้าตุ๊นอื่นต่อไปแถมนะ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้ยอบยั้งไปจัดก๋านจัดหยังตังสงฆ์ศาลา ผู้เปิ้นจะมาทำบุญกะเอี้ยเนาะ พร้อมผู้ก็เป๋นวันตี้เปิ้นจะมาขุนทรายใส่วัดกั๋นต่อไปเนาะ อู้ผิดพลาดประก๋านใดสุมาอภัยเนอะ สุมาอภัยกับป้อออกศรัทธาญาติโยมตังหลายทุกท่านตวย โชคดีมีชัยเหมือนกั๋นจุคนจุตันเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง